Hi students, welcome to my channel. Today's section, Physical Science Final Touch. Entire syllabus, important concepts like formulas, units, symbols, etc. I wish you all the best. Once again, I request you to like, share and subscribe to my channel. Today's section, first bit on the screen here, textual formulas. Textual formulas. First one, specific heat, S is equal to Q by M delta T. Specific heat formula, S is equal to Q by M delta T. Then only heat formula, heat, Q is equal to MS delta T. Q is equal to MS. Q is the heat, ma. MS delta T. Terms here, Q is the heat. M is the mass of the substance. S is the specific heat. Delta T is the change in temperature. Second one, ma. Principle of methods of mixture. Methods of mixture. Principles of methods of mixture. Sometimes, Mishramala Paddhati Sutram. Mishramala Paddhati Sutram. Net heat lost by the hot body is equal to net heat gain by the cold body. Vedi vastu kolpoyina usna nashtam is equal to chalani vastu grahinchina usna labhaniki samanam annamata. Latent heat of vaporization. Bashpibhavana guptosnam. Bashpibhavana guptosnam. L is equal to Q by M. L, Bashpibhavana guptosnam. Q, heat. M, mass. So heat by mass, heat energy by mass. Similarly, latent heat of fusion, dravi bhavana guptosnamu, L, same symbol L, same formula, Q by M. Next, absolute refractive index. Absolute refractive index, N is equal to mass, speed of light in vacuum by speed of light in medium. Absolute refractive index, antem parama akri bhavana gunakamu, sunyamlo kanti vegamu by yanakamlo kanti vegamu. Relative refractive index, ma, relative refractive index. Sapecha vakribhavana gunakamu. N21 is equal to dudma. Refractive index of the second medium by refractive index of the first medium. So, renda vayanakam vakribhavana gunakamu. Madati yanakam drishti annapudu. Renda vayanakam vakribhavana gunakamu by madati yanakam vakribhavana gunakamu. Next, Snell's law. Snell's law. N1 sin I is equal to N2 sin R. N1 sin I is equal to N2 sin R. Leda dine sin A by sin R is equal to stirankamu constant and japatsu. Next, refractive index of the glass slab. Refractive index of the glass slab. Gazu dimiyaka vakribhavana gunakamu. Thickness of the glass slab by thickness of the glass slab minus vertical strip. Gazu dimme mandamu by gazu dimme mandamu minus nilugu isthapanam antam. Critical angle sandigdha konaniki formula sin c is equal to n2 by n1 leda sin c is equal to 1 by n. Sin c is equal to 1 by n anamata. Simple ga sin c is equal to n2 by n1 that is equal, leda sin c is equal to 1 by n kuda rayavachchu. Sometimes it is also given as n 1 2 anna kuda rayavachchu. That is equal to refractive index of second medium by refractive index of first medium. Leda N is equal to 1 by sin C. Sudma, N, refractive index, vakribhavana gunakam is equal to 1 by sin C. C is the critical angle, sandigdha konamu. Image formation for curved surfaces, ma. Curved surfaces, mirrors gaadu. Curved surfaces undaleda. Surfaces. Curved surface formula, ma. N2 by V minus N1 by U is equal to N2 minus N1 by R. So V అనేది ఇమేజ్ డిస్టెన్స్, U అనేది ఆబ్జెక్ట్ డిస్టెన్స్, R అనేది రేడియస్ ఆఫ్ కర్వేచర్. దట్ ఇస్ రేడియస్ ఆఫ్ కర్వేచర్ ఆఫ్ ద కర్వ్డ్ సర్ఫేస్. N2 ఇస్ ద రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ సెకండ్ మీడియం. N1 ఇస్ ద రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ ద ఫస్ట్ మీడియం. నెక్స్ట్ లెన్స్ ఫార్ములా, మా. 1 బై F ఇస్ 1 బై V మైనస్ 1 బై U. F ఇస్ ద ఫోకల్ లెంగ్త్. కటక సూత్రం, F అనేది అభ్యంతరము, V ప్రతిబింబ దూరము, U వస్తు దూరము. లెన్స్ మేకర్స్ ఫార్ములా, మా. కటక తయారీ సూత్రం, 1 బై F ఇస్ N మైనస్ 1 ఇంటూ 1 బై R 1 మైనస్ 1 by R2. You know that for to correct the myopia, the focal length of the convex lens is F is equal to minus D. Focal length of the concave lens is F is equal to 25 D by D minus 25. Tapma
focal length of the concave lens, Mayri, concave lens. You know that concave lens is used to correct the myopia. So for myopic eye, to correct it, the focal length of the concave lens is equal to minus D. D is the distance from the eye lens to the far point. Then focal length of the convex lens. Now that convex lens is used to correct the hypermetropia. దీర్ఘదృష్టి నివారణకు కాన్వెక్స్ కుంభాకార కటకాన్ని వాడతాం. దాని యొక్క ఫోకల్ లెంగ్త్ 25D/D-25. D ఇస్ ద డిస్టెన్స్ ఫ్రమ్ ద ఐ లెన్స్ టు ద నియర్ పాయింట్. పవర్ ఆఫ్ లెన్స్ కటక సామర్థ్యం సూత్రం P=1/F in meters లేదా P=100/F in centimeters. F అనేది ఫోకల్ లెంగ్త్, అభ్యంతరము. దాని రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ ద మెటీరియల్ ఆఫ్ ద ప్రిజమ్, ప్రిజమ్ యొక్క వక్రీభవన గుణకము. N=sin A/D/2/sin A/2. Here A is the angle of the prism, pataka konamu. D is the angle of minimum deviation, kanishta vichalana konamu. Planck's equation, E=h/nu. E is the energy. It is absorbed or radiant, emitted or absorbed energy. And term E=h/nu. H is the Planck's constant. Nu is the frequency of the emitted or absorbed radiation. Maximum number of electrons accommodated in the n in a given shell is equal to 2n². So if n is equal to 1, it is the first cell. So maximum number of electrons is equal to 2n² prakaram em uttam thutundi, 2 into 1 square, that is equal to 2 into 1 is equal to 2. So first cell lo only 2 electrons untayi. That is K cell 2 electrons. Second cell n=2 aithe em avutundi, 2² × 4 × 2 = 8. Second cell 8 electrons untayi. Aa vidhanga number of exam maximum number of electrons accommodated in a given cell, 2n² formula. Next, for a given L value, L anedi endi azimuthal quantum number ledha angular momentum quantum number ledha substituent quantum number. Value of the magnetic quantum number, ఐస్కాంత క్వాంటమ్ సంఖ్య విలువలు ఏ విధంగా ఉంటాయి? ఎంఎల్ 2L+1 ఈక్వల్ గా ఉంటాయి. దెన్ ఎలక్ట్రోనెగటివిటీ అకార్డింగ్ టు పౌలింగ్స్ ఎలక్ట్రోనెగటివిటీ స్కేల్. ఎలక్ట్రోనెగటివిటీ అంటే రుణ విద్యుదాత్మకత. పౌలింగ్ ప్రకారం ఎలక్ట్రోనెగటివిటీ ఈజ్ ఈక్వల్ టు యావరేజ్ ఆఫ్ ద ఐనైజర్ ఎనర్జీ అండ్ ఎలక్ట్రాన్ అఫినిటీ అనమాట. దట్ ఈస్ ఈక్వల్ టు ఐనైజర్ ఎనర్జీ ప్లస్ ఎలక్ట్రాన్ అఫినిటీ బై 2. ఐనైజర్ నుంచి అయనీకరణ శక్తి ప్లస్ ఎలక్ట్రాన్ అఫినిటీ బై 2 అనమాట. అంటే అకార్డింగ్ టు పౌలింగ్స్ ఎలక్ట్రోనెగటివిటీ ఈజ్ average of the kinetic energy and electron affinity. And electric current, current formula I=Q/T, electric charge by time interval. Then undi electric charge Q=IT. I current to T vachi time interval. Drift speed of electrons in a conductor Vd=1/NqA. QA అన్నమాట. N is the number of electrons, Q is the charge, A is the area of the cross section. Ohm's law, V=IR, V is the potential difference, I is the current, R is the resistance. Resistance R is equal to rho L by A. Rho is the specific resistance or resistivity. Nirodham R from sutram emi rho L by A. Rho is the specific resistance, visishta nirodham ledha resistivity. L is the length of the conductor. A is the area of the cross section. Then equivalent resistance of three resistors connected in series. Series lo resistors connect chesinappudu, shreni lo anusandhanam unnappudu, phalita nirodhana sutram emi sum of the రెసిస్టెన్సెస్, నిరోధాల మొత్తము. కాబట్టి మూడు నిరోధాలు శ్రేణిలో కలిపినప్పుడు ఆర్ ఫలిత నిరోధం R=R1+R2+R3 అవుతుంది. నెక్స్ట్ త్రీ రెసిస్టర్స్ కనెక్టెడ్ ప్యారలల్, సమాంతరంగా కలిపినప్పుడు 1/R=1/R1+1/R2+1/R3 ఫార్ములా. నెక్స్ట్ ఎలక్ట్రిక్ పవర్, విద్యుత్ సామర్థ్యానికి సూత్రము, పవర్ P=V²R అనమాట. ఆర్ దీన్నే P=VI కూడా రాస్తాం. P=పొటెన్షియల్ డిఫరెన్స్ × కరెంట్. P=VI × I పొటెన్షియల్ డిఫరెన్స్ × కరెంట్ అనమాట.
magnetic flux density, magnetic flux ayskanta abhivaha sandrata, magnetic flux by area, ayskanta abhivahamu by vaishalyamu, the force expelled by charge moving in a magnetic field, F is QVB, F is equal to UVB anamata. So if some angle avthe F is QVB sin theta antam. The magnetic force on a current carrying wire, which is carrying wire is equal to any place in the aiskant, the magnetic field F is equal to Bill, F is equal to Bill antamu. B is the magnetic flux density, I is the current through the conductor, L is the length of the conductor. The magnetic force on a current carrying wire, which is placed in the magnetic flux B, magnetic field induction B antamu. So F is BIL, either BIL sin cos theta nestma. Some acids, natural acids, which and their sources ma. Suppose ants, ant bite leda bee bite, same lo kutina nest, eagle kutina tenetegal kutina anko manaki em avutundi mante nestundi, because of they inject formic acid. So ants lo unde ersem lo unde ఆమ్లం ఏదంటే సో ఫార్మిక్ యాసిడ్, ఇట్ ఈస్ నోన్ యాజ్ మిథనోయిక్ యాసిడ్. లెమన్ లో ఉండేది మా లెమన్, నిమ్మకాయలో ఉండేది ఏది సిట్రిక్ యాసిడ్, మిల్క్ పాలలో ఉండేది లాక్టిక్ యాసిడ్, టమాటోలో ఉండేది అగ్జాలిక్ యాసిడ్, టమరెండులో ఉండేది టార్టారిక్ యాసిడ్, వెనిగర్ లో ఉండేది అస్టిక్ యాసిడ్ మా. నెక్స్ట్ బిట్ ఆన్ ద స్క్రీన్ సమ్ ఫిజికల్ క్వాంటిటీస్ అండ్ యూనిట్స్ మా హీట్. హీట్ ఈస్ ద ఫార్మ్ ఆఫ్ ఎనర్జీ ఇంట్రాన్సిట్ విచ్ ఫ్లోస్ ఫ్రమ్ హాటర్ బాడీ టు ఎ కోల్డర్ బాడీ, బాడీ హైయర్ టెంపరేచర్ టు బాడీ లోయర్ టెంపరేచర్. అధిక ఉష్ణోగ్రత ఉన్న వస్తువు నుండి అల్ప ఉష్ణోగ్రత వస్తువు వైపు ప్రసరించి వస్తున్న శక్తి వస్తున్నాము అంటాం. దానికి ప్రమాణాలు యూనిట్స్ హీట్ కు ఎస్ఐ యూనిట్, ఎస్ఐ యూనిట్ ఇస్ జౌల్, సిజిఎస్ యూనిట్ ఇస్ కెలోరీ. టెంపరేచర్, వాట్ ఈస్ టెంపరేచర్, టెంపరేచర్ ఈస్ ద కోల్డ్నెస్ ఆర్ హాట్నెస్ ఆఫ్ యర్ బాడీ, కోల్డ్నెస్ ఆర్ హాట్నెస్ ఆఫ్ యర్ బాడీ. చల్లదనం లేదా వేడిదన స్థాయిని ఉష్ణోగ్రత అంటాము. ఎస్ఐ ప్రమాణము డిగ్రీ కెల్విన్, కెల్విన్ అండి, ఎస్ఐ ప్రమాణం, ఎస్ఐ యూనిట్ కెల్విన్. సెల్సియస్ ప్రమాణం కూడా ఉంది, డిగ్రీ సెల్సియస్ అంటాం. స్పెసిఫిక్ హీట్, విశిష్టోష్ణము, విశిష్టోష్ణము నిర్వచనం ఏమి, ఇట్ ఈస్ ద హీట్ ఎనర్జీ రిక్వైర్డ్ టు కన్వర్ట్ 1 gram ఆఫ్ సాలిడ్ ఐస్ టు రైజ్ ద టెంపరేచర్ ఆఫ్ యూనిట్ మాస్ ఆఫ్ బాడీ బై 1 degree C అనమాట. ప్రమాణం ఏకాంక ఉష్ణోగ్రత, ఏకాంక ద్రవ్యరాశికల వస్తువులు 1 degree C ఉష్ణోగ్రత పెంచడానికి అవసరమయ్యే ఉష్ణ స్పెసిఫిక్ హీట్ అంటారు. దీనికి ఎస్ఐ యూనిట్ జౌల్ పర్ కిలోగ్రామ్ కెల్విన్, సిజిఎస్ యూనిట్ కెలోరీ పర్ గ్రామ్ డిగ్రీ సిఎమ్. పవర్ ఆఫ్ లెన్స్, పవర్ ఆఫ్ లెన్స్ కటక సామర్థ్యానికి ప్రమాణాలు యూనిట్ మా డయాప్టర్స్. కరెంట్, కరెంట్ కు ప్రమాణాలు మా యూనిట్స్ ఆంపియర్, 1 ఆంపియర్ 1 కూలంబ్ పర్ సెకండ్, 1 కూలంబ్ పర్ సెకండ్. పొటెన్షియల్ డిఫరెన్స్, పొటెన్షియల్ భేదానికి ప్రమాణాలు మా వోల్ట్, 1 జౌల్ పర్ 1 కూలంబ్. దీస్ ఆర్ ద ఎస్ఐ యూనిట్స్ మా. ఎలక్ట్రిక్ పవర్, విద్యుత్ సామర్థ్యానికి ప్రమాణము వాట్, పవర్ కన్జంప్షన్ లేదా ఎలక్ట్రికల్ ఎనర్జీ, విద్యుత్ శక్తి లేదా విద్యుత్ సామర్థ్య వినియోగానికి సూత్రము కిలోవాట్ అవర్, కిలోవాట్ అవర్, కిలోవాట్ గంట. రెసిస్టెన్స్, రెసిస్టెన్స్ ను ఆర్ అని సూచిస్తాము. ఓం నిరోధము అంటాం, నిరోధానికి ప్రమాణాలు యూనిట్స్ ఎస్ఐ యూనిట్స్ అది ఓం. 1 ఓం ఇస్ ఈక్వల్ 1 వోల్ట్ పర్ ఆంపియర్, ఇట్ ఈస్ 1 వోల్ట్ పర్ ఆంపియర్. మ్యాగ్నెటిక్ ఫ్లక్స్ డెన్సిటీ, అయస్కాంత అభివాహ సాంద్రత ప్రమాణాలు యూనిట్స్ వెబర్ పర్ మీటర్ స్క్వేర్, ఇట్ ఈస్ ఎస్ఐ యూనిట్, ఆర్ ఇట్ ఈస్ ఈక్వల్ టు టెస్లా. సో 1 టెస్లా ఇస్ ఈక్వల్ 1 వెబర్ పర్ మీటర్ స్క్వేర్ అంటాం. అయనైజేషన్ ఎనర్జీ, అయనీకరణ శక్తి కిలో జౌల్ పర్ మోల్. అయనైజేషన్ పొటెన్షియల్, అయనైజేషన్ పొటెన్షియల్ అయితే ఎలక్ట్రాన్ వోల్ట్ పర్ యాటమ్ అని చెప్పాలి. చూడండి అయనైజేషన్ ఎనర్జీ అయితే ఎనర్జీ అన్నప్పుడు కిలో జౌల్ పర్ మోల్, అయనైజేషన్ పొటెన్షియల్ అన్నప్పుడు ఎలక్ట్రాన్ వోల్ట్ పర్ యాటమ్ అని చెప్పాలా. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ రిలేషన్స్ మా, కొన్ని రిలేషన్స్. 1 కిలోరీ ఈజ్ ఈక్వల్ హౌ మెనీ జౌల్స్, 1 కిలోరీ ఈజ్ ఈక్వల్ 4.186 జౌల్స్. 0 degrees ఈజ్ ఈక్వల్ హౌ మెనీ కెల్విన్స్, 273 కెల్విన్. 1 కెల్విన్ ఈజ్ ఈక్వల్ టు చూడమా 273 ప్లస్ 0 degrees C. సో సెల్సియస్ లో ఉన్న టెంపరేచర్ను కెల్విన్ లేక్ మార్చాలంటే ఏం చేయాలి, యాడ్. 273 టు డిగ్రీ సెల్సియస్, సో డిగ్రీ సెల్సియస్ నుండి కెల్విన్ లేక్ మార్చాలి, 273 కలపాలా. బాయిలింగ్ పాయింట్ ఆఫ్ వాటర్ 100 degrees C, ఆర్ ఇన్ ఇట్ ఈస్ కెల్విన్, కెల్విన్ లేక మార్చాలంటే ఏం చెప్పినాం, 100 273 కలపాలా. సో 373 వస్తుంది, 373 వస్తుంది, 373K ఈజ్ ద బాయిలింగ్ పాయింట్ ఆఫ్ వాటర్ అండ్ కెల్విన్, 100 degrees C ఈజ్ ద బాయిలింగ్ పాయింట్ ఆఫ్ వాటర్ ఇన్ సెల్సియస్, నీటి యొక్క మరుగు స్థానము. లేటెంట్ హీట్ ఆఫ్ ఫ్యూజన్ ఆఫ్ ఐస్,
ఏంటంటే టా ఫ్యూజన్ ఆఫ్ ఐస్ అంటే మేము ద్రవీభవన గుప్తోష్ణం, ద్రవీభవన గుప్తోష్ణం మంచుకి ఎంత 80 కెలరీలు పర్ 80 కెలరీ పర్ గ్రామ్, లేటెంట్ హీట్ ఆఫ్ వేపరైజేషన్ ఆఫ్ వాటర్ నీటి యొక్క బాష్పీభవన గుప్తోష్ణము 540 కెలరీ పర్ గ్రామ్, వెలాసిటీ ఆఫ్ లైట్ ఇన్ వ్యాక్యూమ్, వెలాసిటీ ఆఫ్ లైట్ ఇన్ వ్యాక్యూమ్ 3×10⁸ మీటర్స్ పర్ సెకండ్, 3×10⁸ మీటర్స్ పర్ సెకండ్ ఎస్ఐ యూనిట్. సపోజ్ ఇట్ ఈస్ సెంటీమీటర్లో ఇస్తే 3×10⁻¹ సెంటీమీటర్ పర్ సెకండ్ రాయాలి. ప్లాంక్స్ కాన్స్టెంట్, ఇవన్నీ ఎస్ఐ యూనిట్స్. మా ప్లాంక్స్ కాన్స్టెంట్ ప్లాంక్ స్థిరాంకం విలువ 6.626×10⁻¹⁴ జౌల్ సెకండ్, ఇది ఎస్ఐ యూనిట్ అనమాట. సిజిఎస్లో అడిగితే 6.626×10⁻²⁷ ఎర్గ్ సెకండ్. మన కిలోవాట్ అవర్ అయితే కిలోవాట్ అవర్ అనేది విద్యుత్ శక్తికి ప్రమాణము. మన కిలోవాట్ అవర్ ఈజ్ నథింగ్ బట్ 1 యూనిట్ అంటాం. మన ఇంట్లో కరెంట్ బిల్ వచ్చేటప్పుడు ఎన్ని యూనిట్లు అంటాం కదా, 1 యూనిట్ ఈజ్ ఈక్వల్ టు 1 కిలోవాట్ అవర్, అట్ ఈస్ ఈక్వల్ టు 3.6×10⁶ జౌల్స్ సమానము. టంగ్స్టన్ మెల్టింగ్, టంగ్స్టన్ మై నో దట్ టంగ్స్టన్ ఈజ్ యూజ్డ్ ఇన్ మేకింగ్ ఫిలమెంట్స్ అండ్ ద ఎలక్ట్రిక్ బల్బ్స్. బల్బ్లో ఫిలమెంట్ తయారీకి టంగ్స్టన్ వాడతారు. ఫిలమెంట్ హై మెల్టింగ్ పాయింట్ ఉంటుంది, దట్ ఈస్ వై ఇస్ నాట్ 3422°C. నెక్స్ట్ 1 పికోమీటర్, పికోమీటర్ ఈస్ ద యూనిట్ ఆఫ్ అటామిక్ రేడియస్. 1 పికోమీటర్ ఈజ్ ఈక్వల్ టు 10⁻¹² మీటర్స్. 1 నానోమీటర్, నానోమీటర్ 10⁻¹⁹ మీటర్స్. మా నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్, సమ్ ఫార్ములాస్ మా మిర్రర్ ఫార్ములా 1/F = 1/U V + 1/U. అదే లెన్స్ ఫార్ములా 1/F = 1/V - 1/U. లెన్స్ మేకర్స్ ఫార్ములా 1/F = N-1 × 1/R1 - 1/R2. స్నెల్స్ లా N1 sin A = N2 sin R. రేడియస్ ఆఫ్ కర్వేచర్కు ఫోకల్ లెంగ్త్ మధ్య రిలేషన్ R = 2F. మా రేడియస్, వాట్ ఈస్ రిలేషన్ బిట్వీన్ రేడియస్ ఆఫ్ కర్వేచర్ అండ్ ఫోకల్ లెంగ్త్ అని అడిగితే R = 2F. R అనేది రేడియస్ ఆఫ్ కర్వేచర్, F అనేది ఫోకల్ లెంగ్త్ అభ్యంతరము, లేదా F = R/2. F = R/2. రిఫ్రాక్టివ్ ఇండెక్స్ C/V. రిఫ్రాక్టివ్ వక్రీభవన గుణకము C/V. సి అంటే వెలాసిటీ ఆఫ్ లైట్ ఇన్ వాక్యూమ్, వెలాసిటీ ఆఫ్ లైట్ ఇన్ మీడియం. ప్రిజమ్ యొక్క రిఫ్రాక్టివ్ ఇండెక్స్ మా sin A + D/2 sin A/2. పవర్ ఆఫ్ లెన్స్ 1/F in meters ఆర్ 100/F in centimeters. మ్యాగ్నిఫికేషన్ ఆవర్తనము ఫార్ మిర్రర్స్ మా దర్పణాలకు అయితే HA/H0. HA/H0 అంటే హైట్ ఆఫ్ ది ఇమేజ్ బై హైట్ ఆఫ్ ద ఆబ్జెక్ట్ ఆర్ -V/U అంటే మైనస్ ఇమేజ్ డిస్టెన్స్ బై ఆబ్జెక్ట్ డిస్టెన్స్. అదే మ్యాగ్నిఫికేషన్ ఆఫ్ లెన్స్ కటకాల యొక్క ఆవర్తనము, మ్యాగ్నిఫికేషన్ కటకాల యొక్క ఆవర్తనము. M = ఫార్ములా స్మాల్ ఎం రాస్తాం, M = HA/H0. HA/H0 మీన్స్ హైట్ ఆఫ్ ద ఇమేజ్ బై హైట్ ఆఫ్ ద ఆబ్జెక్ట్ ఆర్ V/U. V అంటే మీ ఇమేజ్ డిస్టెన్స్ బై ఆబ్జెక్ట్ డిస్టెన్స్ అన్నమాట. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్, కాన్కేవ్ లెన్స్ అదర్వైజ్ నోన్ యాజ్ డైవర్జెంట్ లెన్స్. కాన్కేవ్ లెన్స్ ఇస్ నోన్ యాజ్ డైవర్జింగ్ లెన్స్. మా కాన్కేవ్ లెన్స్ చూడు, మా ఫర్ ఇయర్ అబ్జర్వ్ కాన్కేవ్ లెన్స్, ఇట్ ఈస్ ద డిస్టెన్స్ ఆబ్జెక్ట్. చాలా దూరంగా ఉన్న వస్తువు నుండి వచ్చే రేస్ ప్యారలల్ రేస్ అవుతాయి. ప్యారలల్ రేస్ వెన్ ఇన్సిడెంట్ ఆన్ ద లెన్స్ దే డైవర్జ్, వికేంద్రీకరణం చెందుతాయి. ఈ దూరంగా ఉన్న వస్తువు, అనంత దూరంలో ఉన్న వస్తువు నుండి వచ్చే కాంతి కిరణాలు, సమంత్ర కాంతి కిరణాలు కటకంపై, ఇక్కడ పుటాకార కటకంపై పడినప్పుడు అవి వికేంద్రీకరించబడతాయి. రిఫ్రాక్టెడ్ రేస్ ఇక్కడెక్కడ కలుసుకోగా, దే డు నాట్ మీట్ హియర్. వెన్ దే ఆర్ ఎక్స్టెండెడ్ బ్యాక్వర్డ్స్ దే మీట్ అట్ ఏ పాయింట్ నోన్ యాజ్ ఫోకస్, ఇట్ ఈస్ ద ఫోకస్ F అన్నమాట. సో ఇక్కడ ఇచ్చిన అట్ ఇన్ఫినిటీ బిఫోర్ ద కాన్కేవ్ లెన్స్, పుటాకార కటకానికి ముందర అనంత దూరంలో వస్తువు ఉన్నప్పుడు ఇమేజ్ ఎక్కడ ఏర్పడుతుంది, అట్ F1, అట్ F1, ఇట్ ఈస్ ద F1 ఫోకస్ అంటాం. F1 అప్పుడు క్యారెక్టరిస్టిక్స్ ఆఫ్ ది ఇమేజ్, ఇమేజ్ యొక్క ప్రతిబింబం యొక్క లక్షణాలు ఏమిటి, హైలీ డిమినిష్డ్, పాయింట్ సైజ్డ్, విర్చువల్ అండ్ డైరెక్టెడ్. చూడమా, బిందు రూప బిందు పరిమాణంలో ప్రతిబింబం ఏర్పడుతుంది, అది ఒక మిథ్యా ప్రతిబింబము, నిటారైన ప్రతిబింబము. నెక్స్ట్ అండ్ ఆబ్జెక్ట్ ఇస్ బిట్వీన్ ఇన్ఫినిటీ అండ్ పి, ఇన్ఫినిటీకి అనంత దూరానికేను కటకము యొక్క ధ్రువము పీకి మధ్య వస్తువు ఉన్నప్పుడు ఇది పుటాకార కటకమా, కాన్కేవ్ లెన్స్.
ఉన్నప్పుడు ఇమేజ్ ఎక్కడ ఏర్పడుతుంది చూడమా, బిట్వీన్ పి అండ్ ఎఫ్, బిట్వీన్ పి అండ్ ఎఫ్ పోల్ అండ్ ఫోకస్, బిట్వీన్ పి అండ్ ఎఫ్ వన్ పోల్ అండ్ ఫోకస్ మధ్య ఏర్పడుతుంది. అప్పుడు క్యారెక్టరిస్టిక్స్ ఆఫ్ ఇమేజ్ చూడమా, ఇట్ ఈస్ ఆల్సో డిమినిష్డ్ ఇమేజ్ విజువల్ అండ్ ఎరెక్ట్, అంటే నిటారైన మిథ్యా ప్రతిబింబం ఏర్పడుతుంది, చిన్నది చిన్న ప్రతిబింబము అంటాం. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ చూడమా, కాన్వెక్స్ లెన్స్ ఇట్ ఈస్ కుంభాకార కటకము. కుంభాకార కటకని ఏమంటాము, కన్వర్జింగ్ లెన్స్ అంటాము, కన్వర్జింగ్ లెన్స్ అంటాము. ఫర్ ఫస్ట్ లైన్ ఇప్పుడు చూడమా, దాట్ ఆబ్జెక్ట్ ఇస్ అట్ ఇన్ఫినిటీ, అనంత దూరంలో వస్తూ ఉన్నప్పుడు అరస్తో నుండి వచ్చే కాంతి కిరణాల్లో ప్యారలల్ రేస్ అవుతాయి, ఆ అనంత వచ్చే రేస్ కాన్వెక్స్ లెన్స్ కుంభాకార కటకంపై పతనమైనప్పుడు ఆఫ్టర్ రిఫ్రాక్షన్ ఏమవుతాయి చూడమా, దే మీట్ అట్ ఎఫ్ టూ, ఇట్ ఈస్ ద ఇమేజ్ పాయింట్. సో వేర్ డస్ ద ఇమేజ్ ఫార్మ్డ్ వెన్ ద ఆబ్జెక్ట్ ఈస్ అట్ ఇన్ఫినిటీ బిఫోర్ ద కాన్వెక్స్ లెన్స్, పుట కుంభాకార కటకానికి ముందర అనంత దూరంలో వస్తూ ఉన్నప్పుడు ప్రతి ఎక్కడ ఏర్పడుతుంది అంటే అట్ ఎఫ్ టూ, అట్ ఎఫ్ టూ అట్ ఫోకస్ ఏర్పడుతుంది. వాట్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ ద ఇమేజ్, ఇమేజ్ యొక్క లక్షణాలు ఏంటమ్మా, హైలీ డిమినిష్డ్ పాయింట్ సైజ్డ్ రియల్ అండ్ ఇన్వర్టెడ్ అన్నమాట. సో బిందు పరిమాణంలో ఉన్న తలక్రిందులైన నిజ చాలా చిన్నదైన ప్రతిబింబం ఏర్పడుతుంది అంటాం. సెకండ్ వన్ బియాండ్ సి వన్, ఇక్కడ చూడమా బియాండ్ సి వన్ ఇట్ ఈస్ ద సి వన్, ఇట్ ఈస్ ద సి వన్ బియాండ్ సి వన్, సి వన్ కు అవతల వస్తువు ఉన్నప్పుడు, సి వన్ కు అవతల వస్తువు ఉన్నప్పుడు వేర్ డస్ ఇమేజ్ ఫార్మ్ చూడమా, ఇమేజ్ ఇస్ ఫార్మ్డ్ బిట్వీన్ టూ ఎఫ్ టూ అండ్ ఎఫ్ టూ, అంటే సి టూ అండ్ ఎఫ్ టూ, టూ ఎఫ్ టూ అండ్ సి టూ అంటాము, టూ ఎఫ్ టూ కు ఎఫ్ టూకు మధ్య, సి టూకు ఎఫ్ టూకు మధ్య ఇమేజ్ ఏర్పడుతుంది. ఇమేజ్ చూస్తే దేనికంటే చిన్నది ఉంటుంది మా, స్మాల్ సైజ్డ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్. సెకండ్ కేజ్ మా వెన్ ద ఆబ్జెక్ట్ ఇస్ బియాండ్ సి వన్, సి వన్ కవతల వస్తువు ఉన్నప్పుడు పుట కుంభాకార కటకము లో ఇమేజ్ ప్రతిబింబం ఎక్కడ ఏర్పడుతుంటే బిట్వీన్ ఎఫ్ టూ అండ్ సి టూ అన్నమాట, ఎఫ్ టూ అండ్ సి టూ అన్నమాట. సో నెక్స్ట్ క్యారెక్టర్స్ ఆఫ్ ఇమేజ్, ఇమేజ్ లక్షణాలు ఏమి, స్మాల్ సైజ్ ఇమేజ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్. నెక్స్ట్ ఆన్ సి వన్ చూడమా, ఐ మీన్ ఇమేజ్ సారీ ఆబ్జెక్ట్ ఈజ్ అట్ సి వన్, సి వన్ వద్ద వస్తూ ఉన్నప్పుడు ఇమేజ్ ఆల్సో ఫార్మ్డ్ అట్ సి టూ, సి టూ టూ ఎఫ్ టూ వద్ద ఏర్పడుతుంది. సో సేమ్ సైజ్ ఇమేజ్ ఇన్వర్టెడ్ అండ్ రియల్ ఇమేజ్, ఇన్వర్టెడ్ అండ్ రియల్ ఇమేజ్ చూడమా. ఆన్ సి వన్ ఆబ్జెక్ట్ ఉన్నప్పుడు ఇమేజ్ ఇస్ అట్ సి టూ వద్ద ఏర్పడుతుంది, స్మాల్ సైజ్, స్మాల్ కాదమ్మా సేమ్ సైజ్ ఉండాలమ్మా, ఇది సేమ్ సైజ్, సేమ్ సైజ్ ఇమేజ్ రియల్ అండ్ ఇన్వర్టెడ్, సేమ్ సైజ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్ అన్నమాట. సో నిజ తలక్రిందులైన నిజ ప్రతిబింబము వస్తు పరిమాణానికి సమాన పరిమాణం గల అంటాం. బిట్వీన్ ఎఫ్ వన్ అండ్ సి మా, బిట్వీన్ ఎఫ్ వన్ అండ్ సి చూడమా, ఎఫ్ వన్ ఇది సీమా, సి వన్ ఎఫ్ వన్ కు సి వన్ కు మధ్య ఆబ్జెక్ట్ ఉన్నప్పుడు ఇమేజ్ ఎక్కడ ఏర్పడుతుంది చూడమా, బియాండ్ సి టూ, బియాండ్ సి టూ, సి టూ కు అవతల ఏర్పడుతుంది, బియాండ్ టూ ఎఫ్ టూ, బియాండ్ టూ ఎఫ్ టూ ఇక్కడ రాసినాం చూడమా. బియాండ్ ఎఫ్ వన్ అండ్ బిట్వీన్ ఎఫ్ వన్ అండ్ సి వన్ ఆబ్జెక్ట్ ఉన్నప్పుడు ఇమేజ్ ఇస్ ఫార్మ్డ్ బియాండ్ సి టూ, సి టూ కు అవతల ఏర్పడుతుంది, దాన్ని టూ ఎఫ్ టూ కు అవతల ఏర్పడుతుంది. దాని ఇమేజ్ చూడమా రియల్ ఇన్వర్టెడ్ అండ్ ఎన్లార్జ్డ్ ఇమేజ్, తలక్రిందులైన నిజమైన పెద్దదైన ప్రతిబింబం ఏర్పడుతుంది, వస్తువు కంటే పెద్దది ఏర్పడుతుంది. దెన్ ఆన్ ఎఫ్ వన్ మా, ఎఫ్ వన్ వద్ద వస్తువు ఉన్నప్పుడు ద ఇమేజ్ ఇస్ ఫార్మ్డ్ అట్ ఇన్ఫినిటీ, ఇమేజ్ ఇస్ ఫార్మ్డ్ అట్ ఇన్ఫినిటీ, దే ఆర్ టూ రిఫ్రాక్టెడ్ రేస్ ఆర్ ప్యారలల్ టు ఈచ్ అదర్, దే డు నాట్ మీట్ అట్ ఎనీవేర్, దే మీట్ అట్ ఇన్ఫినిటీ అన్నమాట, దట్ మీట్ అట్ ఇన్ఫినిటీ. సో ఆన్ ఎఫ్ వన్, ఎఫ్ వన్ వద్ద వస్తువు ఉన్నప్పుడు ఇమేజ్ ఇస్ ఫార్మ్డ్, ప్రతిబింబం ఎక్కడ ఏర్పడుతుంది అంటే అట్ ఇన్ఫినిటీ ఏర్పడుతుంది. దీని యొక్క క్యారెక్టరిస్టిక్స్ హైలీ ఎన్లార్జ్డ్, హైలీ ఎన్లార్జ్ చాలా పెద్దదైన రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్, తలక్రిందులైన నిజ ప్రతిమ ఏర్పడుతుంది. బిట్వీన్ ఎఫ్ వన్ అండ్ ఓ లేదా పి అంటామా, దీన్ని పి అంటాం, పికి ఎఫ్ వన్ కు మధ్య ఆబ్జెక్ట్ ఉన్నప్పుడు సుమా ఆఫ్టర్ రిఫ్రాక్షన్ ద టూ రేస్ దెన్ డు నాట్ మీట్ ఎనీవేర్ వెన్ దీస్ ఆర్ ఎక్స్టెండెడ్ బ్యాక్వర్డ్స్ దే మీట్ హియర్. సో ద ఇమేజ్ ఇస్ ఫార్మ్డ్ ఆన్ ద సేమ్ సైడ్ ఆఫ్ ద లెన్స్, బిహైండ్ ద లెన్స్ అంటాం చూడమా. బిట్వీన్ పి అండ్ ఎఫ్ వన్ ఆబ్జెక్ట్ ఉన్నప్పుడు, పికి ఎఫ్ వన్ కు మధ్య ఆబ్జెక్ట్ ఉన్నప్పుడు ఎక్కడ ఏర్పడుతుంది ఇమేజ్, బిహైండ్ ద లెన్స్, బిహైండ్ ద లెన్స్. సో ఇఫ్ యు సీ ద ఇమేజ్ ఇట్ ఈస్ ఎన్లార్జ్డ్ విజువల్ అండ్ ఎరెక్టెడ్, పెద్దదైన నిఠారైన మిథ్యా ప్రతిబింబాన్ని ఏర్పరుస్తుంది. పొజిషన్స్ అవి అడుగుతుంటాడు ఇంపార్టెంట్. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్,
சொல்லுமா, லைட் ரே, வென் லைட் ரே என்டர்ஸ் ஃப்ரம் ரேரர் டு டென்சர், ரேரர் நுண்டி டென்சர்லேக்கு வச்சினப்புடு ஏமோத்துந்தி, ஸ்பீட் டிக்ரீசஸ், ஸ்பீட் டிக்ரீசஸ். சோ லைட் ரே பெண்ட்ஸ் டுவர்ட் த நார்மல், ரைட் ரே பெண்ட்ஸ் டுவர்ட்ஸ் நார்மல் அடுத்துட்டுமா. சிமிலர்லி வென் லைட் ரே என்டர் ஃப்ரம் டென்சர் டு ரேரர், సాంద్రత యానకం నుండి విరళ యానకం లేక వచ్చినప్పుడు స్పీడ్ ఇంక్రీజ్ అవుతుంది. లైట్ రే బెండ్స్ అవే ఫ్రమ్ ద నార్మల్, లంబానికి దూరంగా వంగి ప్రయాణిస్తుంది. నెక్స్ట్ లాస్ ఆఫ్ రిఫ్రాక్షన్ మా, ఇన్సిడెంట్ రే, రిఫ్రాక్టెడ్ రే అండ్ నార్మల్ ఐ ఆన్ ద సేమ్ ప్లేన్ అనమాట. సో ఫస్ట్ లా ఆఫ్ రిఫ్రాక్షన్, ఇన్సిడెంట్ రే పతన కిరణము, రిఫ్రాక్టెడ్ రే వక్రీభవన కిరణము అండ్ నార్మల్ ఐ ఆన్ ద సేమ్ ప్లేన్, లంబము ఒకే తలంలో ఉంటాయి. రెండవది ఏమి, లైట్ ఫాలోస్ నెల్స్ లా. నెల్స్ లా అంటే ఏమి, సైన్ ఐ బై సైన్ ఆర్ ఈజ్ ఈక్వల్ టు కాన్స్టెంట్ లేదా ఎన్ వన్ సైన్ ఐ ఈజ్ ఈక్వల్ టు ఎన్ టు సైన్ ఆర్. నెక్స్ట్ మా బ్లూస్ కలర్, బ్లూ కలర్ ఆఫ్ ద స్కై మా, స్కై బ్లూ, బ్లూ కలర్ ఆఫ్ ద స్కై ఈజ్ ఆకాశం నెలకొనడానికి కారణం ఏమి, స్కాటరింగ్ ఆఫ్ లైట్ అనమాట. రెయిన్బో, ఫార్మేషన్ ఆఫ్ రెయిన్బో డ్యూ టు రిఫ్రాక్షన్, టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ అండ్ డిస్పర్సన్ ఉంటాయి మా. మూడు, వక్రీభవనం ఉంటుంది, సంపూర్ణాంతర పరావర్తనం ఉంటుంది, కాంతి విక్షేపణము ఉంటుంది మా. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్, సన్ సెట్ సన్ రైజ్ అపియర్స్ రెడ్ చూడు మా, సూర్యోదయం అప్పుడు, సూర్యాస్తమయం అన్నప్పుడు సూర్యుడు ఎరుపుగా రంగుగా కనిపిస్తాడు. బికాస్ ఆఫ్ స్కాటరింగ్ ఆఫ్ రెడ్ లైట్ ఈజ్ వెరీ స్మాల్, సో స్కాటరింగ్ ఆఫ్ రెడ్ కలర్ ఈజ్ లీస్ట్ అంటమ్మా. ట్వింక్లింగ్ ఆఫ్ స్టార్స్, నక్షత్రాలు మినుకు మినుకు అంటుంటాయమ్మా, ఎందుకు, రిఫ్రాక్షన్ డ్యూ టు అట్మాస్ఫిరిక్ రిఫ్రాక్షన్. రామన్ ఎఫెక్ట్ అమ్మా, frequency of scattered light by the liquids is greater than the incident light. Next, scattering of white light into colors, scattering of white light into colors vibji or formation ma, dispersion antam. Scattering also splitting of white light into seven colors ma, so tellati kaanti ed rangulga vidipodan em antam, dispersion vichepanam antam. Mirage endamavul erpadadam ma, principle behind in the mirages is total internal reflection, sampurnantara paravartanamu. Shape of the rainbow observed during travel in the aeroplane, vimanamlo nunchi indradhanusu chusinadu ee shape lo untundi, circular shape lo untundi. Then lens formula chuduma and magnification, 1 by f is 1 by v minus 1 by u. Lens formula, magnification formula, m is equal to ha by h0, height of the image by height of the object, that is equal to ఇమేజ్ డిస్టెన్స్ బై ఆబ్జెక్ట్ డిస్టెన్స్. హియర్ ఎమ్ ఈజ్ ఈక్వల్ టు వన్, మ్యాగ్నిఫికేషన్ ఆవర్తనం ఒకటి అయితే చూడమా, సేమ్ సైజ్ ఇమేజ్ ఇస్ ఫార్మ్డ్ వెన్ ద మ్యాగ్నిఫికేషన్ ఈజ్ వన్, ఆవర్తనం ఒకటి అనిస్తే సేమ్ సైజ్ ఇమేజ్ అంటే వస్తు పరిమాణము ప్రతిబింబ పరిమాణము ఒకే విధంగా ఉంటాయి. ఎమ్ ఈజ్ లెస్ దాన్ వన్ మా, మ్యాగ్నిఫికేషన్ ఆవర్తనము ఒకటి కన్నా తగ్గు ఉంటే డిమినిస్డ్ ఇమేజ్ చిన్నదైన ప్రతిబింబం ఏర్పడుతుంది. ఎమ్ గ్రేటర్ దాన్ వన్ అయితే, ఎమ్ గ్రేటర్ దాన్ వన్ అయితే ఎన్లార్జ్డ్ ఇమేజ్ ఏర్పడుతుంది. ఎన్లార్జ్డ్ అంటే పెద్దదైన ప్రతిబింబం ఏర్పడుతుంది. ఆవర్తనం ఒకటి కన్నా ఎక్కువ ఉన్నప్పుడు ఎప్పుడు ఎన్లార్జ్డ్ ఇమేజ్ ఏర్పడుతుంది. ఆవర్తనం మ్యాగ్నిఫికేషన్ ఇస్ పాజిటివ్ అయితే, మ్యాగ్నిఫికేషన్ ఇస్ పాజిటివ్ ఇస్తే ఇట్ ఈస్ విర్చువల్ ఇమేజ్, విర్చువల్ ఇమేజ్ ఈజ్ ఎరెక్టెడ్ ఇమేజ్. మ్యాగ్నిఫికేషన్ నెగిటివ్ అని ఇస్తే, నెగిటివ్ వాల్యూ ఇస్తే ఇట్ ఈస్ రియల్ ఇమేజ్, ఇట్ ఈస్ ఇన్వర్టెడ్ ఇమేజ్. సిమిలర్లీ ఎఫ్ ఈజ్ ఈక్వల్ టు నెగిటివ్ అయితే ఇట్ ఈస్ కాన్కేవ్ లెన్స్. ఫర్ కాన్కేవ్ లెన్స్ ఫోకల్ లెంగ్త్, నాభ్యంతరం ఎప్పుడు రుణాత్మకం అవుతుంది. ఫర్ కాన్వెక్స్ లెన్స్ కుంభాకార కటకానికి నాభ్యంతరము పాజిటివ్ అవుతుంది, ధనాత్మకం అవుతుంది. వి మా, ఇమేజ్ డిస్టెన్స్ ఇస్ నెగిటివ్, ఇమేజ్ డిస్టెన్స్ ఇస్ నెగిటివ్ అయితే ఇట్ ఈస్ కాన్కేవ్ లెన్స్, సమ్టైమ్స్ కాన్వెక్స్ లెన్స్ వెన్ ద విర్చువల్ ఇమేజ్ అనమాట. ఇఫ్ ద ఇమేజ్ డిస్టెన్స్ ఇస్ పాజిటివ్ ఇట్ ఈస్ కాన్వెక్స్ లెన్స్, ద ఇమేజ్ ఇస్ ఆల్వేస్ రియల్ అండ్ ఇన్వర్టెడ్. యు, ఆబ్జెక్ట్ డిస్టెన్స్ మా, వస్తు దూరం ఆల్వేస్ నెగిటివ్ మా, ఇట్ ఈస్ ఆల్వేస్ నెగిటివ్, ఎల్లప్పుడు రుణాత్మకము. ఇప్పుడు మా మ్యాగ్నిఫికేషన్ ఈజ్ ఈక్వల్ టు మైనస్ టూ, గివన్ మ్యాగ్నిఫికేషన్ ఈజ్ ఈక్వల్ టు మైనస్ టూ. సో హియర్ టేక్ ఓన్లీ టూ, టూ ఈస్ గ్రేటర్ దాన్ వన్, రెండు అనేది ఒకటి కంటే ఎక్కువ, కాబట్టి ఇమేజ్ ఈజ్ ఎన్లార్జ్డ్ ఇమేజ్ అంటాం, పెద్దదైన ప్రతిబింబము, ఆవర్తనమైన ప్రతిబింబము, మ్యాగ్నిఫైడ్ ఇమేజ్ అంటాం. సో ఇయర్ మైనస్ టూ ఇచ్చాడు, నెగిటివ్ ఇచ్చాడు, అండ్ మ్యాగ్నిఫికేషన్ నెగిటివ్ ఇట్ ఈస్ రియల్ ఇమేజ్. సో ఎంఏజ్ కూడా మైనస్ టూ అయితే వి గెట్ ద ఎన్లార్జ్డ్ దట్ ఈస్ మ్యాగ్నిఫైడ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్ అంటాం. సిమిలర్లీ ఎంఏజ్ మైనస్ జీరో పాయింట్ టూ, జీరో పాయింట్ టూ ఈస్ లెస్ దాన్ వన్, జీరో పాయింట్ టూ ఈస్ లెస్ దాన్ వన్, ఒకటి కంటే తక్కువ. సో వెన్ ద మ్యాగ్నిఫికేషన్ లెస్ దాన్ వన్ ఇట్ ఈస్ డిమినిషన్ ఇమేజ్, చిన్నదైన ప్రతిబింబం ఏర్పడుతుంది. దెన్ ఇట్ ఈస్ నెగిటివ్,
సైన్ నెగటివ్ ఇచ్చినాడు కాబట్టి రియల్ ఇమేజ్, రియల్ డిమినిస్డ్ అండ్ ఇన్వర్టెడ్ ఇమేజ్ అని చెప్తాం. నెక్స్ట్ వన్ మా సేమ్ థింగ్ ఇన్ ద టేబుల్స్ మా ఇంతకుముందు చెప్పిందే మరొకసారి. సో ఆబ్జెక్ట్ డిస్టెన్స్ ఆల్వేస్ నెగటివ్, ఆబ్జెక్ట్ డిస్టెన్స్ యూతో చూపిస్తాం ఆల్వేస్ నెగటివ్ ఫర్ కాన్వెక్స్ లెన్స్ అండ్ కాన్కేవ్ లెన్స్ మా. ఇమేజ్ డిస్టెన్స్ వి చూడమా, ఇఫ్ ద ఇమేజ్ ఈజ్ విర్చువల్ అండ్ ఎరెక్టెడ్ ఇమేజ్, విర్చువల్ అండ్ ఎరెక్టెడ్ ఇమేజ్, ఇమేజ్ డిస్టెన్స్ ఫర్ కాన్వెక్స్ లెన్స్, ఫర్ కాన్వెక్స్ లెన్స్ ఈజ్ నెగటివ్. ద ఇమేజ్ రియల్ అండ్ ఇన్వర్టెడ్ ఇమేజ్, ఇమేజ్ డిస్టెన్స్ వి ఇజ్ టేకన్ యాజ్ పాజిటివ్. సిమిలర్లీ కాన్కేవ్ లెన్స్ V is always negative. Concave lens always forms visual and erected image. Focal length ma, for convex lens focal length is positive, for concave lens focal length is negative. Similar radius of curvature for convex lens is positive, concave lens is negative. Height of the object is for concave lens, sorry convex lens, height of the object is positive, deeni kuda positive. Height of the image is visible and erected, height of the image is positive. If the image is real and inverted, height of the image is negative. For it is always forms visible and erected image. So height of the image in the case of concave lens putakara katakamlo image ante pratibimbam yokka ettu eppudu kuda positive ga teeskovali. Magnification for convex lens, magnification positive aithe it is visible and erected image. If the magnification is negative, it is real and inverted image. Then for concave lens, it is magnification is always positive, which is visual and erected image. Next question ma, acids turns red litmus, no change ma, acids amlalu red litmus ay color ivabo, blue litmus to red color nistayi. Similarly bases ma, red litmus to blue nu marustayi, red blue bases turn charalu రెడ్ లిట్మస్ ను ఎరుపు రంగులోకి మారుస్తాయి, బ్లూ లిట్మస్ తో నో చేంజ్ ఇన్ కలర్. యాసిడ్ చూడమా, యాసిడ్ ఫినాఫ్థలిన్ తో కలర్ లెస్, యాసిడ్ ఫినాఫ్థలిన్ తో కలర్ లెస్. మెటల్ ఆరెంజ్ తో పింక్ లేదా రెడ్ కలర్, రెడ్ కలర్ అంటాము. దెన్ బేస్ క్షారాలు ఫినాఫ్థలిన్ తో పింక్ కలర్ లేదా రెడ్ కలర్ ఇస్తాయి, దీన్ని గులాబీ అంటాం. మెటల్ ఆరెంజ్ బేస్ క్షారములతో ఎల్లో కలర్ ఇస్తుంది. సెల్స్ లేదా ఆర్బిట్ చూడమా, అటామిక్ స్ట్రక్చర్ లో పరమాణువులో నెంబర్ ఆఫ్ సెల్స్ ఉంటాయన్నా, అక్కడ ఎలక్ట్రాన్స్ ఉంటాయన్నా, నెంబర్ ఆఫ్ సెల్స్ డినోటెడ్ బై ద లెటర్ ఎన్, ఎన్ ఇస్ ద ప్రిన్సిపల్ క్వాంటమ్ నెంబర్, ఎన్ ఇస్ ద ప్రిన్సిపల్ క్వాంటమ్ నెంబర్. వి డినోట్స్ ద సైజ్ అండ్ ఎనర్జీ ఆఫ్ ద షెల్ ఆర్ ఆర్బిట్. ఇఫ్ ఎన్ ఈజ్ ఈక్వల్ టు వన్ ఇట్ ఈస్ ద కే షెల్, ఎన్ ఈజ్ ఈక్వల్ టు ఎల్ సెల్, ఎన్ ఈజ్ ఈక్వల్ టు త్రీ ఎం సెల్, ఎన్ ఈజ్ ఈక్వల్ ఫోర్ ఎన్ సెల్. విచ్ ఈస్ ద ఫస్ట్ సెల్ అంటే కే సెల్ ఈస్ ద ఫస్ట్ సెల్ అంటాం. నెక్స్ట్ ఎల్ వాల్యూస్ మా, ఎల్ ఈస్ ద అజిమితల్ క్వాంటమ్ నెంబర్ లేదా యాంగులర్ మొమెంటమ్ క్వాంటమ్ నెంబర్, యాంగులర్ మొమెంటమ్ క్వాంటమ్ నెంబర్. ఎల్ వాల్యూస్ మా జీరో అయితే ఇట్ ఈస్ డినోటెడ్ బై ద సబ్ సెల్ ఎస్, ఎల్ డినోట్ ద షేప్ ఆఫ్ ద సబ్ సెల్స్ ఆర్ ఆర్బిటల్స్ అన్నాం. ఎల్ జీరో అయితే సబ్ సెల్ నోటేషన్ సబ్ సెల్ ఎస్, ఎల్ వాల్యూ వన్ అయితే సబ్ సెల్ పితో చూపిస్తాం, ఎల్ టూ అయితే డితో చూపిస్తాం, ఎల్ త్రీ అయితే ఎఫ్తో చూపిస్తాం. దెన్ నెంబర్ ఆఫ్ ఆర్బిటల్స్ ఇన్ ఎ గివెన్ సబ్ సెల్, ఈ సబ్ సెల్లో ఎన్ని ఆర్బిటల్స్ ఉంటాయి, 2L plus 1. My number of orbitals formula is 2L plus 1. 2L plus 1. Number of orbitals formula in a given subcell 2L plus 1. L value 0 got S subcell. 2 into 0, 0 plus 1. 1 so orbital untundi. 1S and rastam. 1 first cell unte. Second cell 2S rastam. P subcell in a orbital unte. P ki L value anta 1. 2 into 1. 2 అవుతుంది, 2 ప్లస్ 1 3 అవుతుంది. 3 ఆర్బిటల్స్ ఉంటాయి పి సబ్ సెల్లో, వాటిని PX, PY, PZ అని సూచిస్తుంటాం. D సబ్ సెల్లో D కి L వాల్యూ 2 కాబట్టి 2 ఇంటూ 2 4 ప్లస్ 1 5, 5 ఆర్బిటల్స్ ఉంటాయి, అవి మీకు తెలుసు. DXY, DYZ, DZX, DX స్క్వేర్ వై స్క్వేర్ అండ్ DZ స్క్వేర్ అని సూచిస్తాము. ఫర్ F ఆర్బిటల్ L వాల్యూ 3 కాబట్టి 2L ప్లస్ 1 ప్రకారం 7 ఆర్బిటల్స్ ఉంటాయి. దెన్ మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ఏ గివన్ ఆర్బిటల్ సబ్ సెల్ ఇన్ ఏ గివన్ in a subcell, in a subcell oka subcell lo enni electrons untayi, s ane subcell lo chuduma, s ane subcell lo enni orbital unnai, only one orbital undi, one orbital undi. Oka orbital enni electrons place undante only two electrons. So oka orbital lo మ్యాక్సిమం ఎలక్ట్రాన్స్ కెన్ బి అకామిడేటెడ్ ఈస్ ఓన్లీ టూ అకార్డింగ్ టు పౌలి ప్రిన్సిపల్. సో పి ఎస్ అనే సబ్సెల్ ఒక ఆర్బిటల్ ఉంది కాబట్టి టూ ఎలక్ట్రాన్స్ ఉంటాయి, పి అనే సబ్సెల్ త్రీ ఆర్బిటల్స్ ఉన్నాయి కాబట్టి
సిక్స్ ఎలక్ట్రాన్స్ ఉంటాయి, త్రీ ఇంటూ టూ. డిఎన్ఏ సబ్ సెల్లో నెంబర్ ఆఫ్ ఆర్బిటల్ ఫైవ్ కాబట్టి ఫైవ్ ఇంటూ టూ టెన్ ఎలక్ట్రాన్స్ ఉంటాయి. ఎఫ్ అనే సబ్ సెల్ ఏడు ఆర్బిటల్ ఉన్నాయి కాబట్టి ఏడు వందల పద్నాలుగు ఫోర్టీన్ ఎలక్ట్రాన్స్ ఉంటాయి. అనదర్ ఫార్ములా ఫర్ మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇజ్ ఈక్వల్ టు టూ ఇంటూ టూ ఎల్ ప్లస్ వన్ మా, టూ ఇంటూ టూ ఎల్ ప్లస్ వన్ మా ఫార్ములా. మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ గివన్ సబ్ సెల్ మా, మ్యాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ గివన్ సబ్ సెల్, ఒక సబ్ సెల్ లో గరిష్టంగా ఎన్ని ఎలక్ట్రాన్ ఉంటాయి టూ ఇంటూ ఎల్ ప్లస్ వన్ ఫార్ములా వాడతాం. నెక్స్ట్ క్వశ్చన్ మా, సో ప్రిన్సిపల్ క్వాంటమ్ నెంబర్ వన్ అయితే కే సెల్ తో చూపిస్తాము, అందులో ఎల్ వాల్యూ జీరో అవుతుంది, జీరో అయితే ఎస్ సబ్ సెల్ చూపిస్తాం, ఇందులో ఎన్ని మ్యాగ్నెటిక్ క్వాంటమ్ నెంబర్ వాల్యూ జీరో ఉంటాయి, నెంబర్ ఆఫ్ ఆర్బిటల్స్ వన్ ఉంటాయి, మ్యాగ్నెటిక్ ఎలక్ట్రాన్స్ టూ ఉంటాయి, ఇంతకుముందు చెప్పింది అమ్మా. సెకండ్ సెల్లో సెకండ్ సెల్కి ఎల్ వాల్యూ ఎల్ కే సారీ ఎన్ ఇదికల్ సెకండ్ సెల్లో ఎల్తో చూపిస్తాం, ఇందులో రెండు సబ్ సెల్స్ ఉంటాయి ఎస్ మరియు పి సబ్ సెల్స్ ఉంటాయి, ఎస్ సబ్ సెల్లో ఒక ఆర్బిటల్ వన్ ఉంటుంది, పి సబ్ సెల్ పిఎక్స్ పివై పి త్రీ త్రీ ఆర్బిటల్స్ ఉంటాయి, మొత్తం ఫోర్ ఆర్బిటల్స్, ఫోర్ ఇంటూ టూ ఎయిట్ ఎలక్ట్రాన్స్ ఉంటాయి. సో సెకండ్ సెల్లో ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయంటే టూ ఎయిట్ ఎలక్ట్రాన్స్ ఉంటాయి. థర్డ్ సెల్లో ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయంటే ఎయిటీన్ ఉంటాయి. ఫోర్త్ సెల్ ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయంటే థర్టీ టూ ఉంటాయి. సో ఫార్ములా టూ ఎన్ స్క్వేర్, ఫార్ములా టూ ఎన్ స్క్వేర్. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్, గ్రూప్ సుడుమా పీరియాడిక్ క్లాస్ గ్రూప్ ఫస్ట్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ ను ఆల్కలీ మెటల్ ఫ్యామిలీ అంటాం, ఫస్ట్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ ను ఆల్కలీ మెటల్ ఫ్యామిలీ అంటాం. అవి లిథియం నుంచి ఫ్రాన్సియం, లిథియం సోడియం పొటాషియం రుబీడియం సీసియం ఫ్రాన్సియం, లిథియం నుండి ఫ్రాన్సియం వరకు ఉంటాయి. వీటిలో వ్యాలెన్స్ సిస్టమ్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఎన్ఎస్ వన్, ఎన్ని వ్యాలెన్స్ ఎలక్ట్రాన్లు ఉంటాయి వన్నే ఉంటుంది, అక్కడ వ్యాలెన్స్ కూడా వన్నే అవుతుంది. సెకండ్ గ్రూప్ మా సెకండ్ ఇయర్ గ్రూప్ సెకండ్ లే సెకండ్ ఇయర్ గ్రూప్ ను ఆల్కలీ ఎర్త్ మెటల్ ఫ్యామిలీ అంటాము, ఆల్కలీ ఎర్త్ మెటల్ ఫ్యామిలీ అంటాము. బెరీలియం నుంచి రేడియం వరకు ఉంటాయి, బెరీలియం మెగ్నీషియం కాల్షియం స్టాన్సియం బేరియం రేడియం ఉంటాయి. దీని యొక్క వ్యాలెన్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ సెకండ్ ఇయర్ గ్రూప్ లేదా ఆల్కలీ ఎర్త్ మెటల్ ఫ్యామిలీ మైనస్ టూ, నెంబర్ ఆఫ్ వ్యాలెన్స్ ఎలక్ట్రాన్స్ టూ, వ్యాలెన్స్ ఈజ్ ఆల్సో టూ. నెక్స్ట్ థర్డ్ ఇయర్ లేదా థర్టీన్త్ గ్రూప్ ఎలిమెంట్స్ మా థర్టీన్త్ లేదా థర్డ్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ బోరాన్ ఫ్యామిలీ అంటాం, బోరాన్ అల్యూమినియం గ్యాలియం ఇండియం థాలియం వరకు ఉంటాయి. వీటి ఎలిమెంట్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఎన్ఎస్ టూ ఎన్పీ వన్ ఎన్ఎస్ టూ ఎన్పీ వన్. టోటల్లీ వ్యాలెన్స్ ఎలక్ట్రాన్స్ టూ ప్లస్ వన్ త్రీ వ్యాలెన్స్ ఎలక్ట్రాన్స్ ఉంటాయి, టూ వచ్చి ఎస్ ఆర్బిటాల్లో వన్ వచ్చి పి ఆర్బిటాల్లో ఉంటే మొత్తం త్రీ వ్యాలెన్స్ ఎలక్ట్రాన్స్ ఏంటంటే త్రీ రాయాలా, వ్యాలెన్స్ ఎలక్ట్రాన్స్ ఏంటంటే త్రీ రాయాలమ్మా, వ్యాలెన్సీ కూడా త్రీనే అవుతుంది. నెక్స్ట్ ఫోర్టీన్త్ గ్రూప్ లేదా ఫోర్త్ ఏ ఫోర్టీన్త్ గ్రూప్ లేదా ఫోర్త్ ఏ గ్రూప్ ఎలిమెంట్స్ మా కార్బన్ ఫ్యామిలీ అంటాం, కార్బన్ నుండి ఫ్లెరోవియం వరకు ఉంటాయి. ఎన్ఎస్ టూ ఎన్పీ టూ వ్యాలెన్స్ ఎలక్ట్రానిక్, సో వ్యాలెన్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ కార్బన్ ఫ్యామిలీ లేదా ఫోర్టీన్త్ గ్రూప్ ఫ్యామిలీ లేదా ఫోర్టీన్త్ ఫోర్త్ ఏ గ్రూప్ ఫ్యామిలీ అంటారు, ఎన్ఎస్ టూ ఎన్పీ టూ. సో మొత్తం వ్యాలెన్స్ ఎలక్ట్రాన్స్ ఫోర్ అనమాట, రెండు వచ్చి ఎస్ సెల్లో ఉంటాయి, నాలుగు వచ్చి పి సెల్లో ఉంటాయి, మొత్తము వెలెన్స్ ఎలక్ట్రాన్స్ ఫోర్, వెలెన్సీ కూడా ఫోర్ అవుతుంది. నైట్రోజన్ ఫ్యామిలీ, సో ఫిఫ్త్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ ను నైట్రోజన్ ఫ్యామిలీ అంటాం లేదా ఫిఫ్టీన్త్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ అంటాం, ఇందులో నైట్రోజన్ నుండి బిస్మత్ వరకు మొత్తం ఎలిమెంట్స్ ఉంటాయి. వీటి యొక్క జనరల్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ లేదా వెలెన్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఎన్ఎస్ టూ ఎన్పీ త్రీ, టోటల్ ఎలక్ట్రాన్స్ వెలెన్స్ ఎలక్ట్రాన్స్ ఫైవ్ మా. నెక్స్ట్ సిక్స్టీన్త్ గ్రూప్ ఆర్ సిక్స్త్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ ను ఆక్సిజన్ ఫ్యామిలీ ఎలిమెంట్స్ అంటారు లేదా చాల్కోజన్ ఫ్యామిలీ అంటాం. చాల్కోజన్ అని పేరు ఎందుకు వచ్చిందంటే ఓవర్ ఫార్మింగ్ లేదా ఓవర్ ప్రొడ్యూసింగ్ ఎలిమెంట్స్, ఆక్సిజన్ నుండి లివర్ మోరియం వరకు ఉంటాయి, ఎన్ఎస్ టూ ఎన్పీ సిక్స్, ఫోర్ ప్లస్ టూ సిక్స్ ఉన్నాయి కాబట్టి వ్యాలెన్స్ ఎలక్ట్రాన్స్ సిక్స్. దీని వ్యాలెన్సీ వచ్చి ఎయిట్ మైనస్ సిక్స్ మా, సో ఇఫ్ ద వ్యాలెన్స్ ఎలక్ట్రాన్స్ నాలుగు కన్నా ఎక్కువ ఉంటే వ్యాలెన్సీ అనేది ఎయిట్ మైనస్ రాయాలా, ఎయిట్ మైనస్ ఫైవ్, ఎయిట్ మైనస్ ఫైవ్ ఇజ్ ఈక్వల్ టు వ్యాలెన్స్ త్రీ అవుతుంది, ఎయిట్ మైనస్ సిక్స్ వ్యాలెన్సీ టూ అవుతుంది. నెక్స్ట్ సెవెంటీన్త్ లేదా సెవెంత్ ఇయర్ గ్రూప్ హాలోజన్ ఫ్యామిలీ అంటాము, ఇవి ఫ్లోరిన్ నుండి ఆస్టాటిన్ వరకు ఉంటాయి, ఎన్ఎస్ టూ ఎన్పీ ఫైవ్, జనరల్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ హాలోజన్స్ అవుతాయి. మొత్తం సెవెన్ వ్యాలెన్స్ ఎలక్ట్రాన్స్ ఉన్నాయి, వ్యాలెన్సీ ఎయిట్ మైనస్ సెవెన్ కాబట్టి వన్ అవుతుంది. దాని కింద రాసిన మా ఫస్ట్ ఇయర్ గ్రూప్ ఆల్కలీ మెటల్స్ ఈ ప్లాంట్ యాసెస్ లో బూడిదలో లభిస్తాయి, వ్యాలెన్స్ ఎలక్ట్రాన్స్ వన్, వ్యాలెన్స్ కూడా వన్. సెకండ్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ ఆల్కలీ ఎర్త్ మెటల్ ఫ్యామిలీ అంటాం, వ్యాలెన్స్ ఎలక్ట్రాన్స్ టూ, వ్యాలెన్స్ టూ. బోరాన్ ఫ్యామిలీ థర్టీన్త్ గ్రూప్ లేదా థర్డ్ ఇయర్ గ్రూప్ ఫ్యామిలీ అంటాం, వ్యాలెన్స్ ఎలక్ట్రాన్స్ త్రీ, వ్యాలెన్స్ కూడా త్రీ. దెన్ ఫోర్టీన్త్ గ్రూప్ ఎలిమెంట్స్ లేదా ఫోర్త్ ఇయర్ గ్రూప్ ఎలిమెంట్స్ కార్బన్,
సో వెలెన్స్ ఎలక్ట్రాన్స్ 4, వెలెన్స్ కూడా 4 ఏ అవుతుంది. నెక్స్ట్ నైట్రోజన్ ఫ్యామిలీ 15th గ్రూప్ ఆర్ 50th గ్రూప్, వెలెన్స్ ఎలక్ట్రాన్స్ 5, వెలెన్స్ కూడా 3 అవుతుంది. 8 - 5 రాయల 3. ఆక్సిజన్ ఫ్యామిలీ 6 వెలెన్స్ ఎలక్ట్రాన్స్ ఉంటాయి, 8 - 6 2 అన్నమాట. హాలోజన్ ఫ్యామిలీ హాలోజన్ సబ్స్టెన్సెస్ అవైలబుల్ ఫ్రమ్ సీ సాల్ట్ అన్నమాట. హాలస్ అంటే సి, జెనస్ అంటే ప్రొడ్యూసింగ్ అన్నమాట, సీ సాల్ట్ అన్నమాట. 7 వెలెన్స్ ఎలక్ట్రాన్స్ ఉన్నాయి, వెలెన్స్ 8 - 7 = 1. లాస్ట్ చూడమ్మా, నోబుల్ గ్యాసెస్ లేదా రేర్ ఎర్త్ గ్యాసెస్ విచ్ ఆర్ జీరో గ్రూప్ ఎలిమెంట్స్, జీరో గ్రూప్ ఆర్ 18th గ్రూప్ ఆర్ 8th గ్రూప్ అంటాం. జీరో గ్రూప్ అనొచ్చు, 18th గ్రూప్ అనొచ్చు, 8th గ్రూప్ అనొచ్చు. వీటిలో ఎక్సెప్ట్ హీలియం, హీలియం తప్ప మిగిలిన అన్నింటిలోనూ ఆక్టెట్ ఉంటుంది. 8 ఎలక్ట్రాన్స్ ఉంటాయి, 8 - 8 జీరో వెలెన్స్ అవుతుంది. నెక్స్ట్ చూడమ్మా, పీరియాడిక్ ప్రాపర్టీస్, హౌ డస్ ద ఫాలోయింగ్ ప్రాపర్టీస్ వేరీ ఇన్ ఏ గ్రూప్ అండ్ ఇన్ పీరియడ్. చూడమ్మా, అటామిక్ రేడియస్, పరమాణు వ్యాసార్థము గ్రూప్లో అయితే ఇంక్రీజ్ అవుతుంది, గ్రూప్లో అయితే ఇంక్రీజ్ అవుతుంది, ఎందుకంటే నెంబర్ ఆఫ్ సెల్స్ ఇంక్రీజ్ అవుతాయి. పీరియడ్స్లో అయితే డిక్రీజ్ అవుతుంది, పీరియడ్స్లో తగ్గుతుంది. ఐరిస్ ఎనర్జీ మా గ్రూప్లో తగ్గుతుంది, డిక్రీజ్ అవుతుంది, తగ్గుతుంది, పీరియడ్స్లో ఇంక్రీజ్ పెరుగుతుంది. ఎలక్ట్రాన్ అఫినిటీ గ్రూప్స్లో డిక్రీజ్ తగ్గుతుంది, పీరియడ్లో ఇంక్రీజ్ అవుతుంది, పెరుగుతుంది. ఎలక్ట్రోనెగటివిటీ, రుణ విద్యుదాత్మకత గ్రూప్లో అయితే డిక్రీజింగ్ తగ్గుతుంది, పీరియడ్లో ఇంక్రీజింగ్ పెరుగుతుంది. ఎలక్ట్రో పాజిటివిటీ, ధన విద్యుదాత్మకత గ్రూప్లో ఇంక్రీజ్ అవుతుంది, పీరియడ్లో డిక్రీజింగ్ తగ్గుతుంది. మెటాలిక్ క్యారెక్టర్ లో స్వభావము గ్రూప్లో ఇంక్రీజ్ అవుతుంది, గ్రూప్లో పైన క్రింది టాప్ టు బాటమ్ పెరుగుతుంది, పీరియడ్లో ఫ్రమ్ లెఫ్ట్ టు రైట్ తగ్గుతుంది, డిక్రీజ్ అవుతుంది. నాన్ మెటాలిక్ క్యారెక్టర్ లోహ స్వభావము గ్రూప్లో డిక్రీజ్ తగ్గిపోతుంది పైన క్రిందికి, పీరియడ్లో ఫ్రమ్ లెఫ్ట్ టు రైట్ ఇంక్రీజ్ అవుతుంది. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్ మా, సమ్ కాంపౌండ్స్ లేదా మెటీరియల్స్ బాండ్ యాంగిల్స్ షేప్స్ మా, బెరీలింగ్ బిఈసిఎల్ టు బాండ్ యాంగిల్ 180 degrees, షేప్ లీనియర్ హైబ్రిడైజేషన్ అడిగితే ఎస్పి మా, ఎస్పి హైబ్రిడైజేషన్. అమ్మోనియా మా, అమ్మోనియా బాండ్ యాంగిల్ 107 degrees 48 minutes, పిరమిడల్ షేప్. నెక్స్ట్ హైబ్రిడైజేషన్ అడిగితే SP3 మా, SP3 హైబ్రిడైజేషన్. దెన్ మీ CH4 మీథేన్ లో బాండ్ యాంగిల్ 109 degrees 28 minutes, బంధకోణమ్మ, షేప్ ఆకారం టెట్రాహైడ్రల్, దేన్ని ఏమంటారు హైబ్రిడైజేషన్, SP3 మా. నెక్స్ట్ బోరాన్ ట్రై ఫ్లోరైడ్, బోరాన్ ట్రై ఫ్లోరైడ్ బాండ్ యాంగిల్ బంధకోణం 120 degrees, షేప్ ట్రైగోనల్ ప్లేనార్, త్రికోణీయ సమతలము. ఇందులో బోరాన్ అండర్గో SP2 హైబ్రిడైజేషన్, హైబ్రిడైజేషన్ ఉంటుందంటే SP2 ఉంటుంది. వాటర్ H2O బాండ్ యాంగిల్ 104 degrees 31 minutes, షేప్ వచ్చి వి షేప్. ఆక్సిజన్ అండర్గో SP3 హైబ్రిడైజేషన్, SP3 హైబ్రిడైజేషన్. నెక్స్ట్ ఇథీన్ మా, ఇథీన్ లేదా ఎథిలిన్ C2H, ఇథీన్ లేదా ఎథిలిన్ ఫార్ములా C2H4 మా, బాండ్ యాంగిల్ 120 degrees, ప్లేనార్ షేప్, ట్రైగోనల్ ప్లేనార్ ఉంటుంది. ఇది కూడా ట్రైగోనల్ ప్లేనార్, ట్రైగోనల్ ప్లేనార్ రాయల. సో ద ఈచ్ కార్బన్ అండర్ గోస్, ఈచ్ కార్బన్ ట్రైగోనల్ ప్లేనార్ మా, ఈచ్ కార్బన్ అండర్ గో SP2 హైబ్రిడైజేషన్ ఇన్ ఇథీన్ లేదా ఎథిలిన్. ఇథిన్ ఇస్ ద యూపీఎస్ నేమ్, ఇథిలిన్ ఇస్ ద కామన్ నేమ్. సో కార్బన్ కార్బన్ డబుల్ బాండ్ ఉంటుంది, కార్బన్ కార్బన్ డబుల్ బాండ్ ఉంటుంది. నెక్స్ట్ వన్ మా, సో CH2 డబుల్ బాండ్ CH2 అని రాయొచ్చు, CH2 డబుల్ బాండ్ CH2 రాయొచ్చు. నెక్స్ట్ వన్ మా, కాంపౌండ్ H2Cl2F2Br2I2, దీస్ వీటిల్లో అన్నిట్లోనూ ఓన్లీ సింగిల్ బాండ్స్ ఉంటాయి, ఆల్ సింగిల్ బాండ్స్ ఆర్ ఆల్ సిగ్మా బాండ్స్ మా, నెంబర్ ఆఫ్ సిగ్మా బాండ్స్ 1, 5 బాండ్స్ 0. O2 బిట్వీన్ కార్బన్ కార్బన్ ఇన్ CH4, సో బిట్వీన్ ఓ డబుల్ బాండ్ ఉంటుంది. ఆక్సిజన్ లో బిట్వీన్ 2 ఆక్సిజన్ ఆటమ్ దర్ ఈ డబుల్ బాండ్ ఇన్ CH4 లో, 2 కార్బన్ల మధ్య డబుల్ బాండ్ ఉంటుంది. సో వెన్ దెర్ ఈస్ మోర్ దాన్ సింగిల్ బాండ్, 1 బాండ్ ఈస్ సిగ్మా బాండ్, అదర్ బాండ్స్ ఆర్ 5 బాండ్. సిగ్మా బాండ్ 1 ఉంటుంది, 5 బాండ్ 1 ఉంటుంది. నైట్రోజన్ లో ట్రిపుల్ బాండ్ ఉంటుంది, CH2 ఎసిటిలిన్ లో 3 బాండ్ ట్రిపుల్ బాండ్ ఉంటుంది. ట్రిపుల్ బాండ్ లో ఒకటి వచ్చి సిగ్మా, 2 వచ్చి 5 బాండ్స్, సిగ్మా బాండ్ 1, 5 బాండ్స్ 2 ఉంటాయి. నెక్స్ట్ మా, లీస్ట్ ఎలక్ట్రో నెగిటివ్ ఎలిమెంట్, లీస్ట్ ఎలక్ట్రో నెగిటివ్ ఎలిమెంట్ ఈ సీజియం.
మోస్ట్ ఎలక్ట్రో నెగటివ్ ఎలిమెంట్, ఎక్కువ రుణ విధిదాత్మకత ఉన్న మూలకము ఫ్లోరిన్. నెక్స్ట్ కామన్ మెటల్ ఇన్ ద ఎర్త్ క్రస్ట్, ఎర్త్ భూపటం లభించే లోహం ఏదంటే అల్యూమినియం. కోవలెంట్ బాడీస్ ప్రపోజ్డ్ బై జిఎన్ లూయి, సైబరైజేషన్ ప్రపోజ్డ్ బై లైనస్ పౌలింగ్, పిహెచ్ స్కేల్ ఇస్ ప్రపోజ్డ్ బై సోరెన్సన్, ఇట్ ఈస్ ఫ్రమ్ 0 to 14. వెస్పర్ థియరీ, వెలెన్స్ ఎలక్ట్రాన్ పై రిపల్సన్ థియరీ ప్రపోజ్డ్ బై సిజ్విక్ అండ్ పోవెల్. దీన్ని డెవలప్ చేసిన వారు అని అడిగితే ఏం చెప్పాలా, గిలిప్సీ అండ్ ఐహోమ్, బక్ మినిస్టర్ పుల్లరిన్. ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ C60, బక్ మినిస్టర్ పుల్లరిన్ ఆర్ C60. ఇట్ ఈస్ ప్రపోజ్డ్ బై లేదా ఇన్వెంట్ డిస్కవర్డ్ బై రాబర్ట్ ఎఫ్ కార్లన్, హెరాల్డ్ డబ్ల్యూ క్రోటో అండ్ రిచర్డ్ సి స్మాలి. ముగ్గురుమ, కర్ల్, క్రోటో అండ్ స్మాలిమ. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్, కోవలెంట్ బాండ్స్ అనమా, H2Cl2F2I2O2N2, వీటిలో సింగిల్ బాండ్స్ ఉంటాయి, ఓటులు డబుల్ బాండ్ ఉంటుంది, నైట్రోజన్ ట్రిపుల్ బాండ్ ఉంటుంది. సో ఈ కోవలెంట్ బాండ్ ఇస్ ఫార్మ్డ్ బిట్వీన్ టూ సిమిలర్ యాటమ్స్, రెండు ఒకే విధమైన పరమాణువుల మధ్య యాటమ్స్ మధ్య కోవలెంట్ బాండ్ ఫామ్ అయితే దాన్ని నాన్ పోలార్ కోవలెంట్ బాండ్ అంటారు. వీటి నాన్ పోలార్ కోవలెంట్ మాలిక్యూల్స్ అంటాం. HCl, HBr, ఇవి చూస్తే HBr డిఫరెంట్ యాటమ్స్ మా కోవలెంట్ బాండ్ ఇస్ ఫార్మ్డ్ బిట్వీన్ టూ అన్లైక్ యాటమ్స్ ఆర్ డిఫరెంట్ యాటమ్స్. ఇలా వేరువేరు పరమాణువుల మధ్య, వివిధ మూలక పరమాణువుల మధ్య కోవలెంట్ బాండ్ ఏర్పడితే దాన్ని పోలార్ కోవలెంట్ బాండ్ అంటాము. ఆ కాంపౌండ్స్ పోలార్ కోవలెంట్ కాంపౌండ్స్ అంటాం. అయానిక్ కాంపౌండ్స్ ఎగ్జాంపుల్ మా NaCl సోడియం క్లోరైడ్, MgCl మెగ్నీషియం క్లోరైడ్, Na2O సోడియం ఆక్సైడ్, AlCl3 అల్యూమినియం క్లోరైడ్. ఇట్ ఈస్ కెమికల్ ఫార్ములాస్ మా ప్లాస్టర్ ఆఫ్ ప్యారిస్ ఫార్ములా CaSO4 OH2O, ప్లాస్టర్ ఆఫ్ ప్యారిస్ ఫార్ములా CaSO4 OH2O, జిప్సమ్ ఫార్ములా CaSO4 2H2O, జిప్సమ్ CaSO4 2H2O, వాషింగ్ సోడా, బట్టల సోడా Na2CO3 10H2O. వాషింగ్ సోడాలో, బట్టల సోడాలో ఎన్ని వాటర్ మాలిక్యూల్స్ ఉన్నాయి, 10 వాటర్ మాలిక్యూల్స్ ఉన్నాయి. బేకింగ్ సోడా, రొట్టెలి సోడా, బేకింగ్ సోడా, రొట్టెలి సోడా, వంట సోడా NaHCO3 కెమికల్ నేమ్ సోడియం హైడ్రోజన్ కార్బొనేట్, వాషింగ్ సోడా కెమికల్ నేమ్ సోడియం కార్బొనేట్ డెకాహైడ్రేట్, బ్లీచింగ్ పౌడర్ ఫార్ములా CaOCl2, బ్లీచింగ్ పౌడర్ కెమికల్ నేమ్ కాల్షియం ఆక్సీ క్లోరైడ్, హైడ్రేటెడ్ కాపర్ సల్ఫేట్ ఫార్ములా CaSO4 5H2O. దీన్నే కాపర్ సల్ఫేట్ పెంటాహైడ్రేట్ అంటాము. కాపర్ సల్ఫేట్లో ఎన్ని నీటి అణువులు ఉన్నాయి, 5 వాటర్ మాలిక్యూల్స్ ఉన్నాయి. దీని కలర్ ఏమి, బ్లూ కలరు. స్లేకడ్ లైమ్ CaOH2 స్లేకడ్ లైమ్ యొక్క కెమికల్ నేమ్ కెమికల్ నేమ్ కాల్షియం హైడ్రాక్సైడ్. క్విక్ లైమ్ CaO యొక్క కెమికల్ నేమ్ కాల్షియం ఆక్సైడ్. మార్బల్ కాల్షియం కార్బొనేట్ CaSO3, మార్బల్ ఫార్ములా CaSO3, కెమికల్ నేమ్ కాల్షియం కార్బొనేట్. బాక్సైట్ అండ్ ఓర్ ఆఫ్ అల్యూమినియం ఫార్ములా Al2O3 2H2O. ఎప్సమ్ సాల్ట్ ఈస్ ద ఓర్ ఆఫ్ మెగ్నీషియం, సారీ ఓర్ ఆఫ్ మెగ్నీషియం, ఇట్స్ ఫార్ములా MgSO4 7H2O. నెంబర్ ఆఫ్ వాటర్ మాలిక్యూల్స్ ప్రజెంట్ ఇన్ ఎప్సమ్ సాల్ట్, 7 వాటర్ మాలిక్యూల్స్. చిన్న బార్, ఇట్ ఈస్ ద ఓర్ ఆఫ్ మెర్క్యూరీ, ఓర్ ఆఫ్ మెర్క్యూరీ, ఫార్ములా HgS సల్ఫైడ్ ఓర్ అనమాట. గెలిన ఓర్ ఆఫ్ లెడ్, లెడ్ యొక్క ధాతువు, ఫార్ములా PbS. అమోనియం సైనేట్ NH4CNO, అమోనియం సైనేట్ NH4CNO. సమ్ ఎక్స్పాండెడ్ ఫార్మ్స్ ఉన్నమా, వెస్పర్ థియరీని ఎక్స్పాండ్ చేస్తే వి వేలెన్సీ, ఎస్ సెల్, ఈ ఎలక్ట్రాన్, పి పేర్, ఆర్ రిపల్సన్ థియరీ, వేలెన్స్ ఎలక్ట్రాన్ పేర్ రిపల్సన్ థియరీ, IUPAC ఎక్స్పాండెడ్ ఫార్మ్ ఏం చూడమా, ఇంటర్ ఐ అంటే ఇంటర్నేషనల్, యు యూనియన్ ఆఫ్, పి అంటే ప్యూర్ అండ్ ఏ అంటే అప్లైడ్ కెమిస్ట్రీ, ఇంటర్నేషనల్ యూనియన్ ఆఫ్ ప్యూర్ అండ్ అప్లైడ్ కెమిస్ట్రీ లేదా కెమిస్ట్ అని చెప్పచ్చు. చూడమా, నా సమ్ ఓర్స్ అండ్ దేర్ ఫార్ములాస్ అండ్ మెటల్స్. బాక్సైట్ ఓర్ ఆఫ్ అల్యూమినియం, ఫార్ములా Al2O3 2H2O, మెటల్ ప్రజెంట్ ఇన్ బాక్సైట్ ఈస్ అల్యూమినియం. దాని కాపర్ ఐరన్ పైరైట్ ఈస్ ఫార్ములా CuFeS2, ఇందులో ఉన్న మెటల్ కాపర్. జింక్ బ్లెండ్ ఫార్ములా ZnS, ఓర్ ఆఫ్ జింక్ బ్లెండ్, జింక్ జింక్ మెటల్ ఉంది. మెగ్నెసైట్ MgCO3, మెగ్నీషియం యొక్క ఓరు. ఎప్సమ్ సాల్ట్ కూడా మెగ్నీషియం యొక్క మెటల్ ఓరు, MgCO SO4 7H2O. హార్న్ సిల్వర్, ఓర్ ఆఫ్ సిల్వర్, AgCl ఫార్ములా. పైరోలుసైట్ ఓర్ ఆఫ్ మ్యాంగనీస్, MnO2 ఆక్సైడ్ ఓర్. హెమటైట్ ఓర్ ఆఫ్ ఐరన్, Fe2O3. జింకైట్ ఓర్ ఆఫ్ జింక్, ZnO. రాక్ సాల్ట్ ఓర్ ఆఫ్ సోడియం, NaCl. సినబార్ ఓర్ ఆఫ్ మెర్క్యూరీ, HgS. మ్యాగ్నటైట్ ఓర్ ఆఫ్ ఐరన్, Fe3O4. గెలియనా ఓర్ ఆఫ్ లెడ్, PbS. జిప్సమ్ ఓర్ ఆఫ్ కాల్షియం, CaSO4 2H2O. లైమ్ స్టోన్ ఓర్ ఆఫ్ కాల్షియం, CaSO3. కార్నలైట్ ఓర్ ఆఫ్ మెగ్నీషియం, KCl MgCl2
6H2O. Next question on the screen. ఇంత ముందు చెప్పేసింది అమ్మా. నెక్స్ట్ క్వశ్చన్ చూడమ్మా. సో ఆల్కేన్స్ ఆర్ ద సాచురేటెడ్ హైడ్రోకార్బన్స్. సంతృప్త హైడ్రోకార్బన్లు అంటాం. కార్బన్ కార్బన్ సింగిల్ బాండ్ ఉంటుంది. జనరల్ ఫార్ములా సిఎన్ఎస్ టూ ఎన్ ప్లస్ టూ. ఫస్ట్ ఎన్ ఈజ్ టు వన్ అయితే వి గెట్ సిహెచ్ ఫోర్. ఇట్ ఈస్ ద ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కేన్. సింప్లెస్ట్ హైడ్రోకార్బన్ ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కేన్ మీథేన్. సెకండ్ C2H6. ఎన్ ఈజ్ టూ రాస్తే C2H6 ఈథేన్ వస్తుంది. ఎన్ త్రీ రాస్తే C3H8 ప్రొపేన్ వస్తుంది. ఎన్ ఫోర్ రాస్తే C4H10 బ్యూటేన్ అండ్ సో ఆన్ వస్తాయి. దెన్ ఆల్కీన్స్ మా ఆల్కీన్స్ అండ్ ఆల్కైన్ దీస్ టూ ఆర్ అన్సాచురేటెడ్ హైడ్రోకార్బన్స్. ఆల్కీన్స్ లో కార్బన్ కార్బన్ అట్లీస్ట్ వన్ డబుల్ బాండ్ ఉంటుంది. వాట్ ఆర్ ఆల్కీన్స్ అంటే అన్సాచురేటెడ్ హైడ్రోకార్బన్ కంటైనింగ్ అట్లీస్ట్ కార్బన్ కార్బన్ వన్ డబుల్ బాండ్ అంటాము. సో జనరల్ ఫామ్ లో CnH2n. ఎన్ ఈజ్ టు వన్ అయితే CH2 వస్తుంది. ఇట్ ఈస్ ద అన్స్టేబుల్ కాంపౌండ్ డస్ నాట్ ఎగ్జిస్ట్. ఎన్ ఈజ్ టు టూ అయితే C2H4 వస్తుంది. ఇథీన్ C2H4 ఇథీన్ వస్తుంది. ఇట్ ఈస్ ద ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కీన్. N is equal to 3 రాస్తే ఇక్కడ C3H6 వస్తుంది. ప్రోపీన్ అండ్ సో ఆన్. ఆల్కైన్ ఆల్కైన్ లో కార్బన్ కార్బన్ అట్లీస్ట్ వన్ ట్రిపుల్ బాండ్ ఉంటుంది. ఆల్కైన్ లో కార్బన్ కార్బన్ ట్రిపుల్ బాండ్ ఉంటుంది. సో ఆల్కైన్స్ అంటేనే అన్సాచురేటెడ్ హైడ్రోకార్బన్స్ కంటైనింగ్ అట్లీస్ట్ వన్ కార్బన్ కార్బన్ ట్రిపుల్ బాండ్. కార్బన్ కార్బన్ ట్రిపుల్ బాండ్ జనరల్ ఫార్ములా CnH2n-2. సో N is equal to 1 అయితే C అవుతుంది. డస్ నాట్ ఎగ్జిస్ట్. E is equal to 2 అయితే CTH2 ethyne, విచ్ ఇస్ ద ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కైన్. ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కైన్ ఈజ్ CTH2 ethyne. ఇట్స్ కామన్ నేమ్ ఈజ్ ఎసిటిలీన్. ఇట్ ఈస్ IUPAC నేమ్. N is equal to 3 అయితే C3H4 ప్రొపైన్. నెక్స్ట్ క్వశ్చన్ ఆన్ ద స్క్రీన్. సమ్ ఆర్గానిక్ కాంపౌండ్స్ ఆల్డిహైడ్స్. ప్రిఫిక్స్ అయితే ఆక్సో అని చదవాలా. సఫిక్స్ అయితే ఏఎల్ గా వస్తుంది. ఆల్కేనాల్ అంటాం. ఆల్కహాల్స్ హైడ్రాక్సిల్ ప్రిఫిక్స్. సఫిక్స్ అయితే ఓఎల్. కార్బాక్సిలిక్ యాసిడ్ కార్బాక్సిల్ గ్రూప్ ప్రిఫిక్స్ అయితే సఫిక్స్ అయితే ఓయిక్ యాసిడ్. కీటోన్స్ మా ప్రిఫిక్స్ కీటో సఫిక్స్ ఓన్ అనమాట. కొరిజన్ ఆఫ్ కలర్ చేంజెస్ మా కొరిజన్ ద మెటల్స్ అండర్ గో కొరిజన్ అంటారు. కొరిజన్ ఈజ్ ద ఆక్సిడేటివ్ డిటరేషన్ ఆఫ్ ద మెటల్స్. సో కొరిజన్ ఆఫ్ సిల్వర్ బ్లాక్ వస్తుంది. సిల్వర్ షైనింగ్ లో ఉంటుంది. వెన్ ఇట్ అండర్ గో కొరిజన్ ఇట్ కన్వర్ట్స్ బ్లాక్ కలర్డ్ అనమాట. కాపర్ గ్రీన్ కోటింగ్ ఏర్పడుతుంది. ఐరన్ బ్రౌన్ కోటింగ్. కట్ యాపిల్స్ బ్రౌన్ ఇన్ కలర్ లో ఉంటాయి అనమాట. నెక్స్ట్ మా హోమ్ ఆల్కేన్స్ ఆల్రెడీ ఇంతకుముందు చెప్పినాం. ఆల్కేన్స్ హ్యావ్ ద జనరల్ ఫార్ములా CnH2n+2. CnH2n+2 N is equal to 1 అయితే CH4 వస్తుంది. N is equal to 2 అయితే C2H6 వస్తుంది. N is equal to 3 అయితే C3H6 వస్తుంది. ఇఫ్ యు అబ్జర్వ్ ద సక్సెసివ్ కాంపౌండ్ డిఫర్ బై CH2 గ్రూప్. ది డిఫర్ బై CH2 గ్రూప్. ఎనీ సిరీస్ ఆఫ్ కాంపౌండ్స్ డిఫర్ బై CH2 గ్రూప్ ఇస్ నోన్ యాజ్ హోమోలాగస్ సిరీస్. సిమిలర్లీ సెకండ్ అండ్ థర్డ్ కార్బన్స్ కంపేర్ చేస్తే ది డిఫర్ బై CH2 గ్రూప్. సో ఆల్కేన్స్ ఆర్ వన్ హోమోలాగస్ సిరీస్. సిమిలర్లీ ఆల్కీన్స్ ఆల్రెడీ అయితే ద జనరల్ ఫార్ములా CnH2n. ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కీన్ ఈజ్ ఇథీన్ ఇథిలీన్. సో CH2 double 1 CH2 CTH4. N is equal to 3 అయితే ప్రోపీన్. CH3 CH1 CH2 C3H8 6 రాస్తాం అండ్ సో ఆన్. నెక్స్ట్ హోమోలాగస్ సిరీస్ ఆఫ్ ఆల్కైన్స్. ఆల్కైన్స్ అంటే ఏం చెప్పుకున్నాము? కంటైన్ అట్లీస్ట్ వన్ ట్రిపుల్ బాండ్. జనరల్ ఫామ్ లో CnH2n-2. ఫస్ట్ మెంబర్ ఆఫ్ ఆల్కైన్ ఈజ్ ఇథైన్. రెండు కార్బన్లు ఉంటాయి. CH CCH3. ఫార్ములా CH2. ప్రొపైన్ చూడమా మూడు కార్బన్లు ఉంటాయి. నెంబర్ ఆఫ్ కార్బన్ 3. ప్రొపైన్ లో స్ట్రక్చర్ లో CH3-CCH3H4 అండ్ సో ఆన్. నెక్స్ట్ చూడమా సమ్ ఫార్ములా స్పెసిఫిక్ హీట్. S is equal to Q/m delta T. సిస్టమ్ ఫార్ములా Q/m delta T. మ్యాగ్నిఫికేషన్ M is equal to height of the image by height of the object. ఆవర్తనానికి సూత్రమ్మ M is equal to height of the image by height of the object. స్నెల్స్ లా స్నెల్ నేమ్ అమ్మ N1 sin A = N2 sin R. రిలేటివ్ రిఫ్రాక్టివ్ ఇండెక్స్ మా రిలేటివ్ రిఫ్రాక్టివ్
index v1 by v2 is equal to n2 by n1 ma n l2 parama vakribhavana gunakamu sapesha vakribhavana gunakamu n21 is equal to n2 1 on rastam. So refractive index of second medium with respect to first medium n21 is equal to v1 by v2 is equal to n2 by n1. ikkada parama gaadu sapesha undalma. లెన్స్ ఫార్ములా 1 బై ఎఫ్ ఈజ్ వన్ బై వి మైనస్ వన్ బై యూ కటక సూత్రమ్మ కటక తయారీ సూత్రం లెన్స్ మేకర్స్ ఫార్ములా 1 బై ఎఫ్ ఎన్ మైనస్ వన్ ఇంటూ 1 బై ఆర్ వన్ మైనస్ 1 బై ఆర్ టూ రిఫ్రాక్టివ్ ప్రిజం ప్రిజం యొక్క వక్రీభవన గుణకం సూత్రము ఎన్ ఈజ్ సైన్ ఏ ప్లస్ డివిఎం బై టూ బై సైన్ ఏ బై టూ పవర్ ఆఫ్ లెన్స్ లెన్స్ యొక్క పవర్ సామర్థ్యాన్ని ప్రమాణం పీ ఈజ్ 1 బై ఎఫ్ ఎన్ మీటర్స్ స్పీడ్ ఆఫ్ లైట్ సి ఈజ్ గుడ్ ఎన్ లాంబ్డా ప్లాంక్స్ ఈక్వేషన్ ఈజ్ గుడ్ హెచ్ న్యూ ప్లాంక్స్ కాన్స్టెంట్ మా 6.626 ఇంటూ 10 పవర్ మైనస్ 34 జౌల్స్ సెకండ్. నెక్స్ట్ బాండ్ యాంగిల్స్ మా బాండ్ లెంగ్త్ కాదు బాండ్ యాంగిల్స్ మా వాటర్ లో బాండ్ యాంగిల్ ఎంతమ్మా నీటిలో బాండ కోణము 104 degrees 31 minutes. నెక్స్ట్ మీథేన్ లో 109 degrees 28 minutes అమ్మోనియా 107 degrees 18 minutes బెరీలియం క్లోరైడ్ 180 degrees బోరాన్ ట్రై క్లోరైడ్ 120 degrees ఎలక్ట్రిక్ కరెంట్ ఐ ఈజ్ ఈక్వల్ టు క్యూ బై టీ విద్యుత్ ప్రవాహ సూత్రం ఐ ఈజ్ ఈక్వల్ టు క్యూ బై టీ క్యూ చార్జ్ టీ టైం అనమాట 1 joule per 1 coulomb is equal to 1 volt to ohms law sutram ohm name em v is equal to ir specific resistance ku prarambham lo rho is equal to ra by l rho is equal to ra by l si unit of resistivity specific resistance yaka si pramanam ma visist nirodhanik si pramanam ohm meter electric power p is equal to vi leda v square by r that is equal to I square R etc. kilowatt hour is equal to any joules chuduma 3.6 into 10 power 5 joules. Yes, magnetic flux density ma B is equal to 5 by A. Alkanes general formula CnH2n plus 2. Alkene general formula CnH2n. Alkynes general formula CnH2n minus 2. Yes, symbols ma battery symbol. The ఒకటి నిలువు గీతల్లో long line indicates positive symbol. Positive symbol. Short line indicates negative symbol ma. Next resistance nirodhaniki symbol ma. Resistance nirodhaniki symbol ma. Ammeter ku circle gisi a rasi ipaka ipaka plus minus rayala voltmeter v condenser కీ ఇట్లా రాస్తే కీ అంటాం ఇట్లా రాస్తే ఫ్యూజ్ అంటాం రియోస్టాట్ సింబల్ మా దెన్ ఫంక్షనల్ గ్రూప్స్ మా ఆల్కహాల్ ఫంక్షనల్ గ్రూప్ ఓహెచ్ ఆల్కహాల్ జనరల్ ఫార్ములా ఆర్ఓహెచ్ ఆల్డిహైడ్స్ ఫంక్షనల్ గ్రూప్స్ హెచ్ఓ జనరల్ ఫార్ములా ఆర్సిహెచ్ఓ కీటోన్స్ జనరల్ ఫార్ములా సిఓ ఆర్సిఓఆర్ మా కార్బాక్సిలిక్ యాసిడ్స్ ఫంక్షనల్ గ్రూప్ సిఓఓహెచ్ అంటే కార్బాక్సిలిక్ యాసిడ్స్ ఉంటాం జనరల్ ఫార్ములా ఆర్సిఓఓహెచ్ ఈదర్ జనరల్ ఫార్ములా ఆర్ఓఆర్ ఆర్ఓఆర్ ఎస్టర్ మా జనరల్ ఫార్ములా ఆర్ సిఓఓఆర్ సిఓఓఆర్ అనేది ఎస్టర్ యొక్క ఫంక్షనల్ గ్రూప్ అమ్మైన్స్ ఆర్ ఎన్హెచ్ టూ ఎన్హెచ్ టూ ఇస్ ద ఫంక్షనల్ గ్రూప్ ఆఫ్ అమ్మైన్ జనరల్ ఫార్ములా ఆర్ ఎన్హెచ్ టూ మా ఫైనల్ గా లాస్ట్ వన్ కొన్ని ఓర్స్ అండ్ ఫార్ములాస్ మా బాక్స్ సైట్ ఎయిల్ టూ ఓ త్రీ టూ హెచ్ టూ ఓ అల్యూమినియం ఓర్ అంటాం మెటల్ ప్రెసెంట్ ఇన్ బాక్స్ సైట్ ఈస్ అల్యూమినియం జింక్ బ్లెండ్ అనమాట జింక్ బ్లెండ్ జెడ్ఎన్ఎస్ ఫార్ములా ఇట్ ఈస్ సల్ఫైడ్ ఓర్ ఆఫ్ జింక్ metal present in zinc blend is zinc magnesite ore of magnesium it is the carbonate ore epsom salt ore of magnesium MgSO4 7H2O epsom salt lo 7 water molecules unta it is the sulfate ore of magnesium antam horn silver AgCl it is the chloride ore of silver hematite Fe2O3 oxide ore of iron rock salt sodium chloride uppu antamo sodium chloride it is the క్లోరైడ్ ఓర్ ఆఫ్ సోడియం అంటాం సినబార్ హెచ్జిఎస్ సల్ఫైడ్ ఓర్ ఆఫ్ మెర్క్యూరీ అంటాం మ్యాగ్నెటైడ్ Fe3O4 ఆక్సైడ్ ఓర్ ఆఫ్ ఐరన్ గెలీనా గెలీనా అనమాట పిబిఎస్ సల్ఫైడ్ ఓర్ ఆఫ్ లెడ్ జిప్సమ్ CaSO4 2H2O సల్ఫేట్ ఓర్ ఆఫ్ కాల్షియం నెంబర్ ఆఫ్ వాటర్ మాలిక్యూల్స్ ప్రెజెంట్ ఇన్ జిప్సమ్ 2H2O లాస్ట్ బిట్ కార్నలైట్ ఇక్కడ కార్నలైట్ ఉండాలా కార్నలైట్ ఫార్ములా కేసిఎల్ ఎంజిసిఎల్ టు 6H2O ఇట్ ఈస్ ద ఓర్ ఆఫ్ మెగ్నీషియం యాజ్ వెల్ యాజ్ పొటాషియం మెయిన్లీ ఇట్ ఈస్ ద ఓర్ ఆఫ్ మెగ్నీషియం ఓకే ఆల్ ద బెస్ట్ ఐ విష్ యూ వన్స్ అగైన్ ఆల్ ద బెస్ట్
Please like, share and subscribe to my channel. It is the last video for your IIIT competitive examinations. Well, prepare well and get a seat.